แล้วแต่วาสนา แม่นก่อ เจ้า แม่นแล้ว รุ่งเพชรแหลมสิงห์ รุ่งเพชรแหลมสิงห์นะเจ้า ขณะนี้เป็นเวลา 4 ทุ่ม 25 องศาเซลเซียส นาฬิกาเฮามันต้องอวดฮู้เจ้า จะไปประชาสัมพันธ์ก่อ หรือว่าจะกำบ่เก่า ประชาสัมพันธ์ จะพาประชาสัมพันธ์ก่อน แป๊บนึ่ง วันจันทร์ตี้ 24 ธันวาคม 2561 ตั้งแต่วันตี้ 22 เถิงวันตี้ 26 ธันวาคมเนาะ งานสมโภชพระสารีริกธาตุ กิจกรรมธรรมสัญจร ตามโครงการส่งเสริมการเรียนรู้อารยธรรมโบราณสถานวิถีล้านนา แหล่งท่องเที่ยว และแหล่งเรียนรู้อารยธรรมนำจิตใจสังคมสงบภายใต้การมีส่วนร่วมอย่างยั่งยืน ในวันพรุ่งนี้วันตี้ 24 ธันวาคม 2560 พิธีอัญเชิญพระสารีริกธาตุและพระพุทธรูปจากวัดอุโมงค์สวนพุทธธรรม มาประดิษฐาน ณ วัดโป่งน้อย พร้อมจัดกิจกรรมสมโภชและสรงน้ำพระสารีริกธาตุ เวลา 7 นาฬิกา ทำบุญตักบาตรพระสงฆ์สามเณร เวลา 19 นาฬิกา สวดมนต์สรรเสริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ เจริญชัยมงคลคาถาสมโภชพระสารีริกธาตุ สวดมนต์บูชาพระสารีริกธาตุ และปฏิบัติธรรม และวันอังคารตี้ 25 ธันวาคม 2560 ก็พิธีอัญเชิญพระสารีริกธาตุและพระพุทธรูปจากวัดโป่งน้อย มาประดิษฐาน ณ วัดล่ำเปิงตะโปธาราม พร้อมจัดกิจกรรมสมโภชและสรงน้ำพระสารีริกธาตุ เวลา 7 นาฬิกา ทำบุญตักบาตร เวลา 19 นาฬิกา สวดมนต์สรรเสริญพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ เจริญชัยมงคลคาถาสมโภชพระสารีริกธาตุ สวดมนต์บูชาพระสารีริกธาตุ และปฏิบัติธรรม เวลา 21 นาฬิกา พิธีปิดกิจกรรมนมัสการและสมโภชพระสารีริกธาตุ และวันตี้ 26 ธันวาคม 2561 พิธีอัญเชิญพระสารีริกธาตุและพระพุทธรูป จากวัดล่ำเปิงตะโปธารามไปยังพิพิธภัณฑ์ ทสถานแห่งชาติ สำนักงานศิลปากรตี้ 7 เชียงใหม่เนาะ ก็เป๋นอันเสร็จสิ้นกิจกรรม เจ้า เนาะ ถ้าท่านไหนญาติโยมท่านไหนก็ไปร่วมได้เนอะ พรุ่งนี้ก็ไปตี้วัดโป่งน้อยเนาะ เพราะว่าเจอพระสารีริกธาตุ ณ วัดแสงจันทร์เนาะ หรือว่าพระธาตุเถรจันทร์ ก็ได้พบตี้วัดอุโมงค์เถรจันทร์เนาะ หรือวัดอุโมงค์สวนพุทธธรรม ทั้งพระพุทธรูปเนาะ โบราณ ก็เพื่อว่าจะได้เป็นสิริมงคลเนาะ จ้ะ แล้วก็วันตี้ 17 ถึงวันตี้ 27 ธันวาคมก็พระนิสิตปฏิบัติธรรมตี้อำเภอดอยสะเก็ด สำนักแม่ชีสัญญาโตเนาะ แล้วก็มีตี้ปฏิบัติธรรมตี้น้ำบ่อหลวง ก็พระนิสิตก็ไปปฏิบัติเนาะ พระนิสิตมหาวิทยาลัยมหาจุฬาลงกรณ์ ตลอดถึงครูบาอาจารย์ แล้วก็พระอาจารย์กรรมฐานเนาะ หรือว่าพระวิปัสสนาจารย์ แล้วก็พระสงฆ์สามเณรตี้เรียนบาลีก็ไปอบรมบาลีก่อนตี้จะสอบ ก็ ณ วัดดอยสัพพัญญู ญาติโยมจะไปถวายน้ำปานะก็ได้เด้อ ตั้งแต่เปรียญธรรม 1-2 เถิงเปรียญธรรมเก้าประโยคเนาะ เจ้า หมดยัง สามเณรหรือว่าลูกท่านไหนจะบวชเรียนก็ติดต่อได้เนาะ ตี้โรงเรียนบาลีสาธิต ก็ตั้งอยู่วัดสวนดอกพระอารามหลวงเนาะ หรือว่าจะบวชใก้ๆ วัดก็ได้เนาะ เจ้า ก็แต่ละตี้แต่ละโรงเรียนก็ ลูกหลานท่านไหนตี้ลำบากหรือว่าพ่อแม่ลำบากก็มาบวชได้เนาะ บวชเรียน หรือว่าจะบวชพักดูร้อนก็ได้แล้วแต่ แล้วก็ใก้ อีกไม่นานก็จะเป็นภาคฤดูร้อนแล้วเนาะ ตอนนี้ก็ช่วงหน้าหนาวอยู่ หมดแล้วเนาะ หมดแล้วก็จะเป๋นงานของเฮานะเจ้า ก๋านพบปะสังสรรค์ รายก๋านธรรมะคลายเครียดของเฮา วันตี้ 16 มกราคมตี้จะเถิงนี้นะเจ้า ท่านผู้ฟัง ใผมีอะหยังก็เอามากิ๋นกั๋นได้ ขนม ผลไม้ ข้าว แล้วแต่คุณผู้ฟังสะดวกจะเอามานะเจ้า แต่เฮาก็มีตี้จะรองรับคุณผู้ฟังเอาไว้แล้ว ตี้เตรียมเอาไว้นะเจ้า อย่างสามเณรวัดฝายหินถามแต่เจ๊าว่า พระอาจ๋ารย์จุเอกา บ่ฮู้ว่าเณรสามเณรท่านไหนถาม น้องใหม่ก็เลยบอกว่า มาเต๊อะ ตี้นี่ก็มีปอตี้จะเลี้ยงไหวอยู่ ครั้งก่อนก็มีน้อยกร หรือว่า เจ้า ท่าน อ๋อ หนานจันทร์ สำหรับ ของขวัญนี่ก็ 100 บาทเป๋นต้นไปเจ้า ท่านก๊อฟ จะเป๋น พันวาเกอ ขนม เนาะ หรือว่าเป๋นของใจ๊ไม้สอย เป๋นของฝาก ของตี้ระลึกอย่างนี้ก็ได้เจ้า 100 บาทเป๋นต้นไป ตี้คนจะเอามาแลกกั๋น ช่วงเมื่อเจ๊านี่เฮาก็จะมาตอบปัญหา จะมีก๋าน เปิ้นฮ้องว่าหยัง เหมือนกับเฮาจัดรายก๋านวิทยุเนาะ กำบ่าเก่าเล่าเจี้ย ทายปัญหาหยัง อ้อ แล้วก็ พุทธประวัติธรรมะ พุทธประวัติธรรมะ น่าจะบ่เอานะเจ้า เฮาจะเอาเป๋นทายปัญหาเพลง เพราะว่าเดี๋ยวเวลาบ่ปอ เอาแต่ตี้มัน เจ้า มันคลายเครียดเนาะ เจ้า เอา บ่าเดี่ยวนี้รางวัลก็มีประมาณ 50 รางวัลแล้วเจ้า ปัญหายังบ่ได้สักข้อเด้อ จะจัดรายก๋านสด จัดรายก๋านสดเจ้า แต่ว่าน้องใหม่นี่มีเจี้ยละ เจี้ยนี่มีสองสามเจี้ยตวย แล้วก็มีข้าวตวย เตรียมไว้แล้วเจ้า บ่ต้องกั๋วนะ รับรองม่วนกั๋นละหั้นนะเนาะ คุณ ก็ประมาณชั่วโมงครึ่งเนาะ กิจกรรมเนาะ เวลาทำกับข้าวเนาะ ชั่วโมงกว่านี่คงบ่ปอเจ้า เอาเวลาพบปะกั๋น บ่ปอ เวลาคุยกั๋นอีกเนาะฮั่น บ่ปอแน่ เพราะว่าก๋านเล่าเจี้ย ก๋านทายปัญหา แล้วก็ทายปัญหาเพลงแถมเนาะ อันนี้ก็น่าจะกิ๋นเวลา กึ๊ดว่าเริ่มตั้งแต่ 9 โมงเนี่ย เฮาจะไปจบกั๋นสักประมาณ 11 โมงเกิ่งเป๋นอย่างจ๊าสุดนี่นะ แล้วก็จะถวายเพลเนาะ เสร็จแล้วเจ้า เมื่อตอนเฮาจะมีก๋านแลกของขวัญกั๋นเจ้า สำหรับ คุณผู้ฟังตี้ฮอมมาเจ้า ก็มีน้องใหม่อยู่ 10 รางวัล ท่านสมัคร 10 รางวัล ไอ้หนุ่ย 10 รางวัลเจ้า แล้วก็ใผนี่ ไอ้นึก หกรางวัลเนาะ แม่วรรณาแหม เต้าใด สี่รางวัล แล้วหายไปไหนแหม ไอ้ชัยปราการ สุมา ไอ้ชัยปราการ 10 รางวัลเจ้า รวมแล้วเป๋น 50 รางวัลเจ้า รางวัลละ รางวัล 50 บาท แล้วสมัครนี่กี่รางวัล 10 เป๋นเต้าใด 500 อันรางวัลนี่ให้จับกั๋นหรือว่าเอาบำรุง ไม่ ก็เห็นไหมที่เราคราวก่อนน่ะ ที่ทายปัญหาอะไรได้ เขาก็ไปเอาให้พระอาจารย์น่ะ ถ้าตอบได้ก็เอาไปให้ ก็เป็นค่าไฟฟ้าไง คนถามหรือว่า ก็ใช้สติปัญญาของตัวเองอะ ฮัลโหล เจ้า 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 น้องไหม เจ้า รางวัลละเต้าใดกะเจ้า รางวัล 50 บาทบ่ได้เจ้า อ๋อ พอดีของแม่นวลฝากแม่บุญไปนั่นน่ะเจ้า 200 เอาเป๋นรางวัลสี่รางวัลก็ได้ละเจ้า อ๋อ เจ้า เจ้า ได้เจ้า เจ้า แต่แม่นวลบ่ได้ไปฮ่วมตวยนะเจ้า เจ้า ก็ได้เหมือนกั๋นเนาะ เจ้า เอาไว้โอกาสหน้าก่อนเนาะเจ้าเนาะ เจ้า เจ้า บ่เป๋นหยังเนาะ เพราะว่า เจ้า อย่างตี้ตั้งต้นมาเดี๋ยวนี้ อ้ายหนุ่ยเปิ้นก็ฮอมบอกว่า เอาส่งใจ๋ไปก่อนนะเจ้าเนาะ เจ้า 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 ดีเจ้า ไอ้หนุ่ยนี่ 10 รางวัลคือ 500 บาท แล้วก็เริ่มไฟฟ้าแหม 1,000 บาทนะเจ้า 1,000 บาท เปิ้นจะเอามาหื้อในวันตี้ 16 มกราเนาะ สำหรับของท่านสมัคร ขอชัยปราการ แล้วก็ขอน้องใหม่เอง ตี้เดียวเฮาจะไปแลกสตางค์เอาไว้ แม่ ตึงขอไอ้หนุ่ยตวยเนาะ แบงค์ 50 เอาเป๋นแบงค์ 100 หรือว่าเป๋นซาว แล้วแต่ ทำไมปี้จะแลกมา แล้วท่านก็เอาแบงค์ 500 มาหื้อปี้ก็แล้วกั๋น เข้าใจ๋ เข้าใจ๋ ยังเข้าใจ๋ไม่หมด โอ้ เอาไว้อธิบายกั๋นทีหลังเต๊อะ เอา ท่านไหนถ้ากลัวรถหรือว่าอายุนัก หรือว่าพ่ออุ๊ยแม่อุ๊ยก็ให้ลูกให้หลานมาส่งต่อตี้ฝายหินก็ได้ หรือว่าไม่รู้จักทาง หรือว่ากลัวหลงบ้านตี้สมัยเนาะ เจ้า เอามาบ่ถูกนี่นะ โอ้ ถ้ามีโทรศัพท์เจ้า มีโทรศัพท์นี่มาถูกหมดอะ มาจ๋ำได้อยู่ ข้ามสะพานไปแล้วก็เลียบแม่น้ำปิงไป ก็จะเจอกระท่อมหรือว่าเจออะไรอะ เจอไอ้ศาลาสีเหลือง เป๋นศาลาป้ายหรือเป๋นศาลาพัก ศาลาพัก ชมน้ำปิง เออ ศาลาตี้เปิ้นเวลาไปไหนมาไหนบ่มีตี้พัก แล้วก็เปิ้นก็พักกั๋น แล้วจะอยู่ขวามือเนาะ ถ้าไป ก็เลี้ยวขวาก่ะ ถ้าเลาะน้ำปิงขึ้นไปนะ มันจะอยู่ขวามือ ศาลานั้นอยู่ตางซ้าย เฮาก็เลี้ยวขวามา แล้วจะเขียนป้ายว่าไง บ้าน วัดดอนตันเนาะ ป้ายวัด มาตรงๆ มาเลย มาเป๋นซาวเตื้อละ ท่านสมัครจ๋ำบ่ได้ เจ้า เนาะ อ้าว ท่านจะคุยด้วยเหรอ เจ้า สวัสดีเจ้า ครับ ขนาดวันนี้ไปวัดลิขิตจีวัน เจ้า เปิ้นยังว่า ยังบ่ฮู้จักเลย ว่าบ้าน ลุงพิสมัยอยู่ตางใด มันมีหมู่ หมู่อะหยังอยู่ตางไหน มันยาวสุดซอยเลยอะ จ้ะ เพราะว่าวันนี้ไปพระราชทานเพลิงของนั้น จ้ะ โอวรสมาวันนี้ เจ้า ถามจาวบ้าน คนนัก กำนั้นเปิ้นว่าเปิ้นยังบ่ฮู้จักเลย เพราะว่าหมู่อะหยัง ถึงจะตอบปัญหาได้เนี่ย คนนักขนาดวันเนี้ย เจ้าแม่น ตี้วัดไหน โอ้ วัดไอ้พระนอนขวัญตาล พระนอนขวัญตาล เป๋นงานหยังอะ คนนักขนาดเลยวันเนี้ย เผาศพ เผาศพ จ้ะ มีศพ คุณโอ อะ คุณโอวรุฒ วรธรรม อ๋อ ครับ คนนัก ครับ ตี้เป๋นดาราก่ะ เออ นั่นแหละ ตี้ต๋อนนั้นเอาบำเพ็ญศพ ไว้ตี้วัดขวัญตาลน่ะ วัดพระสิงห์ไม่ใช่เหรอ เปิ้นเอาไว้หั้นบ่กี่วันแล้วเปิ้นย้ายมาเพไง เจ้า มันอยู่คนละฝั่ง ไอ้ไพบูลย์ อ๋อ ครับ อัน ต้องข้ามสะพานไปก่อนเนาะ แม่น ข้ามสะพานมาฝั่งตะวันออกเจ้า ครับ อันวัดขวัญตาลเปิ้นอยู่ตะวันตก อ๋อ เจ้า ต้องข้ามมาแหมฝั่งนึ่ง อ๋อ แล้วมันก็แปลกนะ คนเฮาเนาะ เอาน้ำปิงกั้นไว้เนาะ ถ้าข้ามสะพานมาก็เป๋นตำบลเหมืองแก้วอีก อ๋อ ถ้าฝั่งตะปุ้นเป๋นตำบลริมใต้อีกอะ ครับ แปลกเนาะ เอาสะพานกั้นไว้บ่ได้อะ ถึงอันยังจะกั้นก็จ้างเถอะ เหมือนคุณหมายว่าน่ะ มีขี้กลางขี้กลางหากั๋นนะ มันถึงแน่นอนเนาะ เจ้า แม่น โทรศัพท์ชัวร์ ครับ เนาะ อยู่ไหนมันก็ต้องปะเจ้า เซาะหากั๋นปะหมดอะ เนาะ ครับ เจ้า แล้ววันพูกฝากข่าวว่าอัน ก็มีพิธีเปิดอาคารโรงเรียนยุพราชวิทยาลัย เป๋นอาคารของเจ้าแม่ดารารัศมี เมื่อเจ๊าอะ เวลา 9 โมงครับ อ๋อ เจ้า ครับผม เนี่ยก็หลานสาว หลานสาวใหม่ก็เฮียนหั้นอยู่ ยุพราช เจ้า เพราะว่าตี้นึ่งเปิ้นว่าเป๋นตี้ของอัน พระไชยาเจ้าดารา เจ้า ตกแต่งอาคารจัดเหมาะเลย วันพูกเปิ้นจะไปทำพิธีเปิด เจ้า ครับ เจ้า เรียนเชิญศิษย์เก่าโรงเรียนยุพราชทุกท่านครับ เจ้า แล้วก็นักเรียนปัจจุบันตวย แล้วไปใส่บาตรเจ้า เห็นว่า ครับ หลานสาวจะไปใส่บาตรอยู่ ครับ ตี้โรงเรียนไหน ยุพราช ยุพราช มีงานหยัง วิทยาลัย ตักบาตร ทำบุญตักบาตร เนื่องในงาน สีน้ำเฮียนหั้นน่ะ ไปทำบุญตักบาตรได้เนอะ ครับ ศรัทธา เจ้า ขอบคุณอ้ายไพบูลย์นักๆ เจ้า ครับผม เจ้า ต่อไปจะเป๋นรายการธรรมะเจ้า ธรรมะก่อนเนอะ เอารายการธรรมะก่อนเจ้า ขณะนี้เวลา 4 ทุ่ม 11 นาที 4 ทุ่ม 17 นาทีแล้วเจ้า มา ธรรมะ ธรรมศึกษาชั้นโท คำถามข้อที่ 1 ถามว่า เหตุใดคนสมัยนี้จึงคอร์รัปชันมากขึ้นทุกวัน ก เพราะกิเลสมาก ข เพราะบาปมาก ค เพราะตัณหามาก ง เพราะโลภมาก เหตุใดคนสมัยนี้จึงคอร์รัปชันมากขึ้นทุกวัน เนาะ เลือกตอบได้เลย ก กิเลสมาก ข เพราะบาปมาก ค เพราะตัณหามาก ง เพราะโลภมาก เอาละเจ้า มันมีอยู่ในตั๋วมันเลยเจ้า เออ ตะกี้ ว่าจะกดดูโทรศัพท์ โทรมาพอดีเนาะ โทรมาใหม่เน่อ สวัสดีเจ้า สวัสดีครับ เจ้า ผมขอลองตอบกอไก่นะครับ กอไก่ ขอลองตอบ กอไก่ พ่อกิเลสมาก ลองหยัง ลองก็เอาแต๊น่ะกะ เอาแต๊ เอาแต๊ ก็แต๊ อ๋อ อ๋อ กอไก่ละ อ๋อ แต๊ก็แต๊ อ๋อ เขาในใจ๋ ในใจ๋เฮาบ่ตอบ ย้ายนึกเนี่ย เออ ต้องมาตอบ แต่ สวัสดีเจ้า เจ้า แม่โตยไอ้นึกเน่อ แม่โตยไอ้นึก แบ่งกั๋นไป แบ่งกั๋นไปเน่อ ก็ได้ โตยกั๋น โตยไอ้นึก แต่น้องไหมมีในใจ๋ละ สวัสดีเจ้า เจ้าน้องไหม เจ้า แม่นวลเอาข้ององูนะเจ้า เจ้า เจ้า แม่นวลเอาข้ององู เจ้า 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 แม่นวล มาสายต่อไป สายที่ต่อได้แล้วเนี่ย สวัสดีเจ้า เจ้า เจ้า โตยไอ้นึกเจ้า โตยไอ้นึกเนาะ เจ้า เจ้า โตยไอ้นึก ไอ้นึก ระวังคนอื่นไปเปล่า สวัสดีเจ้า เจ้าน้องไหม เจ้า เจ้า โอ้โห กราบนมัสการท่านอาจารย์ ท่านสมัคร สวัสดีน้องไหมเน่อ เจ้า ธรรมะคลายเครียดกู้คนกู้คนเน่อ โอ้ นี่เสียงแจ๋วเว้ย เจ้า วันนี้เสียงแจ๋ว เจ้า เอาข้ององูเน่อ ข้ององูเนาะ เป๋นกะลาหลวงโตยแม่นวลเนาะ แม่นวลเจ้า เจ้า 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 สวัสดีเจ้า สวัสดีครับ เจ้า นมัสการท่านสมัคร สวัสดีน้องไหมนะครับ เจ้า อันนี้ ตอบข้ององูนะครับ ไอ้บ่าวดอกแดง ไอ้บ่าวดอกแดง ตำบล ไอ้บ่าวดอกแดง ตำบลสง่า ดอกแดงนะครับ เจ้า บ่าวดอกแดง ครับ ทีมสาม เจ้า ข้ององูครับ ขอบคุณครับ งองูเนาะ เจ้า เจ้า อันนี้เปิ้นตอบตังธรรมะ ไอ้บ่าวดอกแดงเนี่ย ครับผม ไอ้หนุ่ย นี่ครับ เจ้า ไอ้หนุ่ย คอคนครับ คอคน คอคนครับ คอคนก็คอคนก็เอา ครับ สวัสดีครับ เจ้า คุณผู้ฟังท่านไหนจะตอบแถม เชิญเจ้า กอไก่มีสาม คอควายมีหนึ่ง งองูมีสอง สามกะ งองูมีสามเจ้า คุณผู้ฟังท่านไหนจะตอบแถมเชิญเจ้า แม่วุฒา เออ แม่วุฒาตอบหรือยัง โอ้ย นึก เอาละเจ้า ในใจ๋เตื้องไหมกึ๊ดเอาไว้ตะกี้ก็คือความโลภเจ้า ความโลภมันอยู่ข้อไหนก็คือข้อนั้นเจ้า ท่านสมัครเฉลยเจ้า เหตุใดคนสมัยนี้จึงคอร์รัปชันมากขึ้นทุกวัน เพราะโลภมาก ข้ององูถูก เจ้า ตอบตรงคำถามเนาะ เจ้า งองูเน่อเจ้า ข้อต่อไป พุทธประวัติธรรมศึกษาชั้นโท พระมหาเถระผู้ได้รับเอตทัคคะ ท่าน พระท่านนี้ชื่อว่าพระละกุณกตภัททิยะ ท่านมีเอตทัคคะ หรือว่าถนัดในด้านใด หรือว่าเด่นในด้านใด ก ท่านมีเสียงไพเราะ ข ท่านมีเสียงดังกังวาน ค ท่านมีเสียงดังเสียงนิ้วเดียว อ้าว ตอบมาได้เลยเนาะ เพราะว่าได้รับเอตทัคคะ คือรู้แจ้งรู้จริงแต่ละด้านเนาะ เหมือนกับอาจารย์ท่านนี้เก่งในด้านวิทยุ อาจารย์ท่านนี้เก่งในด้านสอนนักธรรมเนี่ย เจ้า สวัสดีเจ้า แม่นวล เจ้า แม่เอา แม่นวลเดานะเจ้า เจ้า บ่ค่อยนั้นเต้าใด เอาข้อ ก ไก่อะเจ้า อ๋อ ท่านมีเสียงไพเราะเนาะ เจ้า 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 ดี จื้อพระเถระอะหยังก่อ จื้ออะหยังก่อ ท่านไม่ค่อยดังเท่าไหร่เนาะ แต่ก็เอ็นดูท่านก็เลยนำเสนอมา สาธุครับ เจ้า โดยแม่นวลนะครับ โดยแม่นวล ก ไก่ครับ ไก่เนาะ เสียงไพเราะ เสียงไพเราะ เอา บ่เอาเสียงทุ้มก่อ บ่ อ๋อ เอาไป เอาไปเสียงนิ้วเดียว ใค่หัว ครับ เออ เจ้า เจ้า เอาเสียงนิ้วนะครับผม อ๋อ เอาเสียงนิ้วเดียวเนาะ หมดหรอ ครับ อันถ้าจะเกรงใจอะเนาะ ครับ เสียงนิ้วเดียว ปิดประตูเนี่ย เสียงนิ้วเดียวหรอครับ เจ้า อ๋อ ไอ้หนุ่ยเอา ท่านมีเสียงดังนิ้วเดียวเนาะ คือดังไม่เยอะ สมาเสียงอู้ไทยก็บ่ฮู้ เสียงนิ้วเดียว เจ้าแม่พ่อ สวัสดีเจ้า เจ้า เจ้าแม่ ก ไก่เจ้า ก ไก่ แม่บัว มีเสียงไพเราะ เจ้า อ๋อ แม่จะได้ยินเสียงอะเนาะ ได้ยินเสียงท่านก้า หรือว่าตวยแม่ๆ ตังหลายก้า ถ้าเฮาบ่เอา ก ไก่ เฮาจะเอา ข ไข่นี่เหรอ เฮาบ่เกยได้ยินนะ จื้อท่านนี้นะ ก็เนี่ย มันก็มีหลายพระมหาเถระเนาะ แต่ส่วนใหญ่ อัน ส่วนใหญ่พระ มันตี้ดังๆ จะมีแหมท่านนึ่งนะ จะมีพระอัญญาโกณฑัญญะ พระสารีบุตร พระโมคคัลลานะ โมคคัลลานะเนาะ จ๋ำได้ มันจะมีแหมท่านนึ่ง เสียงอันไพเราะไอ้น่ะ อันนี้นะ เนี่ย อันพระอาจารย์ พระมหาเถระท่านนี้น่ะ เหรอ พระกุณฑกภัททิยะ อ๋อ เสียง มันจื้อก็ยาวเนาะ จื้อยังมันยาว หมดหรือยัง หรือว่าจะได้โทรมาได้ 053-226-058 052-010-462 พระมหาเถระผู้เอตทัคคะ คงได้เวลาพอสมควร พระละกุณฑกภัททิยะ ท่านได้รับเอตทัคคะ ข้อตี้ถูกคือ ข้อ ก ไก่ มีเสียงไพเราะเนาะ เสียงไพเราะก็คือไม่มีเนี่ย น้ำเสียงดีเนาะ เจ้า ดูเวลาหน่อย ขณะนี้เวลา 4 ทุ่ม 28 นาที ได้อยู่ข้อนึ่ง ได้อยู่ จะเอาพุทธประวัติหรือว่าจะเอาศาสนพิธี หรือว่า ศาสนพิธี เอาอุโบสถศีลเนาะ เพราะเหตุใด ฮะ แต่ว่าก็เป๋นอุโบสถศีล ศาสนพิธีนะ อ๋อ อยู่ตวยกั๋นเนาะ เพราะเหตุใดจึงห้ามผู้รักษาอุโบสถดูการละเล่นต่างๆ เพราะเหตุใดจึงห้ามผู้รักษาอุโบสถดูการละเล่นต่างๆ ก็เสียเวลาทำมาหากิน ขอเสียสุขภาพจิต ขอเสียทรัพย์ งอเป็นข้าศึกแก่กุศล เพราะเหตุใดจึงห้ามผู้รักษาอุโบสถดูการละเล่นต่างๆ กอไก่ เสียเวลาทำมาหากิน ขอไข่ เสียสุขภาพจิต เสียสุขภาพร่างกาย คอ เสียทรัพย์ งอ เป็นข้าศึกแก่กุศล เป็นข้าศึกอะเนาะ มัน อ้าว เลือกเอาเลย เลือก มาสองสายเลยนะเจ้า เจ้า ตอบเลย เจ้า น้องไหม เจ้า เจ้า แม่นวลเอาข้ององูเจ้า งองูเนาะ เจ้า อ๋อ เป็นข้าศึกเลยเนาะ เจ้า เจ้า จะเป็นยังไงไม่ฮู้เนาะ อ้าว สายที่สอง สายต่อไปเจ้า สวัสดีครับ เจ้า เอาเป็นข้าศึกต่อกุศลนะครับ มันเป็นจะใดข้าศึกอะ มันบ่ตั้งใจ๋เฮียนนะกะ ก็เลยเป็นข้าศึกต่อกุศลผลบุญ ตัวไม่ตั้งใจเรียนนี่นะ มันบ่ตั้งใจ๋เฮียน บ่ตั้งใจ๋บำเพ็ญกุศล บำเพ็ญอุโบสถ คือ เขาจะนั่งสมาธิ จะนั่งภาวนานั่นบ่ได้ละ บ่ได้ มันสมาธิมันก่อตัวไม่เยอะ หรือว่ามันหายไปเลย มันบ่ตั้งใจ๋อะ ต๋า บ่ตั้งใจ๋ สมมุติต๋าไปดูลิเกเหีย เออ มีใจ๋ไหนมาตั้งสมาธิเนาะ เจ้า เอ๊ะ ตะกี้แม่อะไรเนาะ แม่นวล มันตั้งใจ๋แฮะเนาะ ตั้งใจ๋ฟัง ตั้งใจ๋พิจารณา สวัสดีเจ้า ครับ ตอบข้ององูนะครับ ไอ้บ่าวดอกแดง ครับ เจ้า ไอ้บ่าว ครับ โจยหรือว่าไอ้บ่าวตั้งใจ๋ไว้แล้ว ตั้งใจ๋ไว้แล้วนะครับ โทรมาตี ก็นึกว่าอันโจย โจย ไอ้บ่าวดอกแดงนี่ ใช่ครับ คิดไว้แล้วครับ เจ้า มันโทรบ่ใค่ติดครับ แต่มันเป็นข้าศึก มัน เบอร์นึ่งได้เนาะ ครับ 052 ครับ ขอบคุณครับ 010 เจ้า 462 เจ้า ไอ้บ่าวดอกแดง ไอ้บ่าวดอกแดงนี่เปิ้นสนใจ๋ธรรมะนะ สังเกต จะโทรมาช่วงธรรมะตลอดเลย ก็ใฝ่เนาะ ใฝ่ในธรรมเนาะ เจ้า น้องไหม เจ้า เออ แม่นวลเนาะ ตัวแม่นวล เจ้า เจ้า ได้เลย อันนี้แม่ก็เก่งไปคนละอย่างเนาะ ถนัดอย่างว่าเนี่ย บางคนก็เก่งสองสามอย่าง เก่งมากเก่งน้อยเนาะ แล้วแต่สั่งสมแต่ละคน เจ้า ครับผม เจ้า กอไก่ งองูครับ เอ้า ข้อนี้มันดูมวยแล้วก่ะ ฮะ ดูมวยก่ะ ดูมวยวันเสาร์อาทิตย์แล้วก่ะ อ๋อ ข้อกอก่ะ ไอ้หนุ่ย ข้อกอ เสียเวลาทำกินเนาะ เวลาทำงานก็ เสีย สียไปเลยเนาะ แต่คืนเขาเอิมมวยอะนะ แต่หันครูบาอาจ๋ารย์ก็ส่งมา หัน โอ้ ดูจอกั๋นเยอะเนาะ ดูเล่นเกมแบบ หรือว่ากลางคืนปิดไฟตวยอย่างเงี้ย จนหมอว่าต๋าเสียนะ เลือดมาข้างในลูกต๋าเลยอะ นี่ก็ฝากลูกๆ หลานๆ เนาะ อยู่กับหน้าจอนักๆ แล้วก็ยิ่งกลางคืนยิ่งปิดไฟยิ่งแสงเนาะ แต่หมอหันหมอบอกว่าต๋าจะเสียตลอดชีพหรือเปล่าไม่รู้นะ เนาะ ครูบาอาจ๋ารย์ก็ส่งมาบอก ก็อยู่ใก้ชิดลูกหลานก็คอยบอกเนาะ มี แถม เวลาเล่น เจ้า เวลา คุณผู้ฟังตี้จะตอบข้อนี้เจิญเลยเจ้า ตอบมาได้เลย เพราะเหตุใดจึงห้ามผู้รักษาอุโบสถดูการละเล่นต่างๆ ตอบได้ตอบมาเลยเจ้า ก็เวลาคงพอสมควรเนาะ ถ้าจะไปช่วงอื่นพ่องเนาะ หรือว่าจะได ตอนนี้ 4 ทุ่ม 35 4 ทุ่ม 35 เจ้า แม่แดงเตรียมไว้เน่อ ตั๋วต่ออะหยังต่อไปนะ ต่อไปเป๋นกำบ่าเก่าเนาะ ยัง ตั๋วต่ออยู่ ตั๋วต่อ ตอนแรกนำเสนอทีม แล้วก็ทายเพลง แล้วก็ประชาสัมพันธ์ แล้วก็ธรรมพุทธศาสนพิธี แล้วต่อไปก็ทายต่อ เจ้า ทายต่อแล้วก็เป๋น กำบ่าเก่า กำบ่าเก่า แล้วก็ เล่าเจี๊ยะ เล่าเจี๊ยะ อะหยังอ้อ เอาได้เวลาพอสมควรแล้วเนาะ เจ้า เพราะเหตุใดจึงห้ามผู้รักษาอุโบสถดูการละเล่นต่างๆ งอ เป็นข้าศึกแก่กุศล เจ้า ข้ององูถูกนะเจ้า เจ้า อย่างอ้ายนึกว่าเนาะ บ่ได้ตั้งใจ๋ เจ้า แม่แดงถ้าฟังอยู่นะเจ้า เจิญเน่อแม่แดง ฟังอยู่เน่อ เจิญนะเจ้า ตามตั๋วต่อตี้เตรียมเอาไว้ เจ้า เอาไหม เจ้า บ่าเดี่ยวนี้เป๋นหยัง ฮะ จะตอบอะหยัง ถามอะหยังก่อ เป๋นกำก่อ ถามอะหยังตี้มันเป๋นจุดจุดจุดตางใต้อะ อ๋อ จ้ะ เจ้า ถามแม่บุญนี่ แม่บุญเปิ้นถามตวยก่อ แม่บุญบ่มีหนังสือเหมือนแม่อะ อ๋อ ตี้ของแม่มันมีอะ ถามเลยบ่ เจ้า อยู่เปิ้นอะไร ไปหื้อเปิ้น ก็เติม เปิ้นหยัง จุดจุด ก็เติมหา เออ เก่งมาก กิ๋นข้าวแลงกับหยัง กิ๋นข้าวกับอะหยังฮู้ กิ๋นข้าวกับ ถ้าถามกิ๋นข้าวกับหยังนะ มันจ้างลืม กิ๋นข้าวกับข้าวจี่ มันเก่งลอ เยียะก๋านอันใดหื้อเยียะแต๊ๆ เยียะเลาะๆ แหละๆ มันหยัง มันบ่แล้วสักเตื้อ มันเยียะหยัง จุ๊ จุ๊ ตอบมาเลย 053 226 058 แล้วก็เบอร์ต้านสมัครแหมเบอร์นึ่งเจ้า 082 0 082 082 จะไป 192 8360 เจ้า เจ้า อ้าว แม่ชวนใหม่แล้ว แม่แจ้ง ว่าไงก่อ เยียะก๋านเนี่ย รอ เยียะก๋านอันใดหื้อเยียะแต๊ ๆ อ๋อ ถ้าเยียะ เยียะ ถ้าเยียะเลาะๆ และๆ มันหยัง เอ เนาะ ใผตอบได้ตอบมาเน่อ คุณผู้ฟัง เยียะก๋านอันใดหื้อเยียะแต๊ๆ เยียะเลาะๆ และๆ มันบ่ บ่กุ้มค่าข้าว มันบ่แล้วสักเตื้อ บ่กุ้มค่าข้าว บ่แล้วสักเตื้อ ใจ้ บ่สมกับข้าว ใจ้ เอาละบ่ ยัง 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 ก่ำลังสนุก ก่ำลัง 053226058 เยียะเล่นๆ เอ้ย เอ อะหยังฮะ เยียะเล่นๆ จ้วย กั๋นเจ้า ไอ้นึก ไอ้หน่วย เยียะเล่นๆ เมื่อไหร่มันจะแล้วล่ะ บ่ใจ้ เอาเลยเนาะ ยัง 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 ก่ำลังไล่ต้อนหาอยู่ ฮะ ได้อะ มันบ่ปอกิ๋น อ๋อ โอ้ อยู่ใก้ปากเนี่ยเนาะ แต่ เอาแถมกำเนาะ เจ้า โอ้ย โอ้ย เป๋นหวัดก็เป๋น ได้ยินกับหู อย่าถูออกปาก จักใจ๋ โอ้ จักยากใจ๋ จุดจุด เอาทบทวนใหม่เนาะ ยินกับหู อย่าถูออกปาก จักยากใจ๋ จุดจุด โอ้ย นี่ เนี่ย บ่เคยได้ยินเนาะ ก็เจ๋ง โบราณเนี่ยนะ โอ้ โอ้ มาช่วยกั๋นละ คนมาช่วยกั๋น ครับ เจ้า เปิ้นฮู้ครับ หึ เออ เปิ้นฮู้ครับ ตี้ฮื้อเปิ้นฮู้ ครับ แม่นบ่ ครับ แม่แดง แม่แดง สวัสดีครับ แม่แดง ใจ้เตื้อ ใจ้ครับ เจ้า ใจ้ครับ ครับ ว่าเลยบ่ ตอบเลยบ่ ครับ ใจ้บ่ซื่อ จักใจ๋ยากเมื่อลูน โอ้ อ๋อ เจ้า ไอ้หนุ่ยว่าพ่องเหรอ ปากหวาน ปากหวานก้น จุดจุดจุด ส้ม จุดก้นส้ม ก้นเปรี้ยว ย้ายเขาถามในข้อเดียวเน่อ เจ้า เยียะก๋านหื้อเยียะแต๊ๆ ดีหลี จักได้เป๋นสักวันนึ่ง เป๋นเศรษฐี นะคะ เป๋นเศรษฐี เจ๊ ขอบคุณนักๆ เน่อ ครับ ถามเน่อ เดี๋ยวอุ๊ยจะตอบพ่องเน่อ เจ้า ครับ เป๋นเศรษฐีก็ ขี่ม้าสามซอกไปบอก จุดจุดจุด ฮะ ขี่ม้าสามซอกไปบอก จุดจุดจุด ขี่ม้าสามศอก ขี่ม้าสามศอก สอบกระสอบนั่นน่ะ ฮะ กระสอบหรือว่าสอบ สอบในห้องเรียนหรือว่า ขี่ม้าสามศอกไปบอก จุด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  ไปบอก ไปบอก น่าจะมาขี่กระสอบโลก โลกคนเดียวด้วย ขี่ม้าสามศอก ไปบอกสามวา ไม่ถูก ไปเซาะหาบ้างข้าวหลาม ฮัลโหล สวัสดีครับ อะหยัง ใช่ ขี่ม้าสามศอกไปบอกพ่อหลวง สามกระสอบหรือว่าสามศอก สามศอก สอบในห้องเรียนนั่นน่ะ ศอก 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 ศอกนี่นะ ข้อศอกเรานี่นะ ให้บอกให้ทราบนะ มาเสีย ข้อศอกเรานี่นะ จะแจ้งข้อศอก ฮะ นะ นี่ก็บ่กล้าบอกมาส่งผมอ่ะ เปิ้งขอถามได้ รายก๋านอะหยังเมื่อค่ำเมื่อคืน มันใค่ปากั๋นใค่หัวอยู่หั้นเลย เอาก็ให้สมชื่อเนาะ นะ นี่ก็บ่กล้าตอบ ผมตอบบ่ได้ มันบ่ถูก บ่เคยได้ยินนะเนี่ย โบราณโบราณนะฮะ ฟังแล้วต๋าเป่งเลยอะ มันเหมือนกับของเก่าที่ล้ำค่าเนาะ นี่ก็เหมือนกั๋นเนาะ อัน ไปมาว่า ไปมาลา จุด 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 ไปมาลาไหว้ นี่ยังแควนกะ พอได้อยู่อะ เนาะ ว่าต๋ามซอกมันบอกเต้านะ ข้าจะว่ากี่ซอกโลกบอกเขาเถอะ ก็มาซอก ไอ้ชัยประการนะฟังอยู่นะ โทรเข้ามาเน่อ ของเปิ้นมีนักนะ ของเปิ้นมีนักเจ้า แต่ละกำเปิ้น แต่ละกำนี่ โอ้ ขึ้นศอกลง จุด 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 เนี่ย ขึ้นศอกลงว่า ขึ้นศอก ลง ขึ้นศอกลงว่า ขึ้นไปศอก ลงมาก็น้ำใต้ศอก ลูกอะไรไม่เชื่อฟังพ่อแม่ จุด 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 ฮะ ลูกอะไรไม่ฟังพ่อแม่ จุด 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 ลูกอะหยังบ่ฟังป้อแม่ ครับ เอาล่ะ ลูกอะไร แม่แดง ไอ้นกกระต่าย ลูกอกตัญญู ฮัลโหล จ้า ลูกทรพีก่ะ ลูกหัวดื้อ แค่จุดเดียว ถ้าอย่าว่าลูกโป่งเลย ลูกดื้อแต่ฉลาด จ้า ถูกว่ามันถูก ลูกลึก แม่น ถูกต้อง ถามใหม่ได้ก็ แม่นแล้วครับ แม่นแล้วครับ ตั๋วไหนนั้นแม่นอะ มีตั้งหลายข้อ ลูกสารภี ลูกสารภี แม่นก็จ้า ครับ ถูกแล้ว ถูกแล้ว ครับ แม่นอนนี่เหรอครับ แม่น เจ้า ลูกสารภี เดี๋ยว เอามีต่อก่อ ครับ เดี๋ยวนะครับ ยังก่อน เนาะ ยังก่อน คัดต้องอยู่ อ๋อ ครับ เดี๋ยวนะครับผม ได้ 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 เอา ยังก่อน ยังก่อน มันต้องหัวเราะด้วยเนาะ ยังพักเอา มา เดี๋ยวจะกั้นใจอะเนาะ ของแม่นวลเป๋นกำถามนะเจ้า เจ้า พระเรวตะกับลีลาวดี ใผบรรลุธรรมก่อนใผอะเจ้า ฮะ พระเรวตะกับลีลาวดีอะเจ้า ใผบรรลุธรรมก่อนใผ อ้อ อันมันมีจุดๆ นะเจ้า อ๋อ พระเรวตะกับ เรวตะกับหา อ๋อ ลีลาวดีอะเจ้า อ๋อ เจ้า สองคนนี่มันคู่กั๋นตลอดนะ ฮัลโหลเจ้า เจ้า เอาพระเรวตะ โอ้ เจ้า พระเจ้า ฮะ ลีลาวดีเจ้า ลีลาวดี อ๋อ เสียงดีเลย์เนี่ย เจ้า ตี้จริงพระเรวตะนี่เปิ้นจะอันนี้ธรรมตลอดนะเจ้า ตอนสุดท้ายลีลาวดีนี่จะบรรลุธรรมก่อนนะเจ้า เจ้า จ้า เพราะก็จะมีความฮักคือกั๋นเนาะ แล้วเปิ้นจะมาหาลีลาวดีตลอดอะเจ้า แล้วก็เปิ้นก็โดนลีลาวดีหนีหื้อเอกอะเจ้า ว่าหื้อ แล้วเปิ้นก็มีความผิดขุ่นข้องหมองใจ๋อะเจ้า แล้วก็พระพุทธเจ้าก็มา อันนี้ลีลาวดีก็บรรลุก่อนนะเจ้า เจ้า อันนี้ได้ฟังต๋อนจบบ่ได้นะเจ้า เจ้า เจ้า ดีเจ้า เจ้า ขอบคุณเจ้าแม่นวลเจ้า เจ้า มา แม่แดงเข้ามาเลย เอาปัญหาเป๋นดอกก็ยังก็ได้เจ้า แม่บุญก็ได้เจ้า เป๋นดอกหยังก็ได้ มีก่อเจ้าแม่แดง มีแถมก่อ แม่แดงมาแล้ว ฮัลโหล เข้ามา เจ้า เดี๋ยวนี้ถามยัง ถามดอกบ่ เจ้า เนาะ กำเมืองอะดอกสลิด กำไทย กำภาคกลางเปิ้นฮ้องดอกหยัง ฮะ สลิด เอ อ ดอกสลิดตี้หอมๆ เป๋นเครือๆ น่ะ เออ ใผ ไอ้หนุ่ย ดอกหยังไอ้หนุ่ย แม่บุญ ธรรมะคลายเครียดกู้คนน่ะ เอามาจ้วยกั๋นแล อันนี้ ดอกสลิดตี้บ้านเฮานั่นน่ะ น้องบ่ฮู้จักแต๊น่ะ ดอกสลิดน้องบ่ฮู้จักเหรอ บ่ฮู้จักเจ้า อ๋อ ดอกสลิด เจ้า คนไทยว่า ดอกสลิดนี่ คนไทยว่าฮ้องดอกพิกุล ฮะ พิกุล พิกุลนั่นคือดอกแก้วเนาะ อ๋อ เป๋นของเปิ้นไปเหียแล้ว อย่าง เออ ดอก อีกบ้านไปบ้านมัน พิกุลก็คือดอกแก้ว ดอกสลิดนี่คนไทยฮ้องดอกแรด 11 ดอ เนาะ เอ๊ะ ฮะ ดอกหยังฮะ ดอกแรดเนาะ บ่ใจ้ ใจ้ครับ สลิดนี่บ่ใจ้ว่าสลิดอย่างนั้นนะ อ๋อ อยู่ไหนลอกลิ้นปี้ต๋ามใจ้เนาะ ฮะ ดอกอยู่ไหนลอกลิ้นปี้ต๋ามใจ้เนาะ สลิด บ่ใจ้ ถามต้นมันแต่ดอกลอกลิ้นปี้ต๋านี่นะ ยายบอก อุ๊ย บอกเลย ครับ ดอกขจร อ๋อ อ๋อ ผมว่าอยู่ไหนลอกลิ้นปี้ต๋าเนี่ย ดอกสลิด เจ้า ดอกเปิ้นน่าฮักเน่อ อ๋อ ครับ ดอกขจร ครับ เป๋นสลิดก็น่าฮักเน่อ อันนี้ตอบว่าดอกหยัง ดอกขจร มันเป๋นต้นยังไง เจ้า แล้วก็ดอกไม้บ้านเฮาเนี่ย คนใต้เปิ้นฮ้องดอกหยัง ดอกไม้ เจ้า ดอกไม้ใด เจ้า ครับ ดอกไม้อย่างใด ดอกไม้อะ ของเฮา บ้านเฮาดอกไม้ ดอกเหลืองๆ แดงๆ ตี้เป๋นแบนๆ นั่นน่ะ สีเหลืองก็มี สีแดงก็มีอะ ดอกไม้ เจ้า มีว่าไหม มันดอกแบนๆ น่ะ มีขึ้นต๋ามหัวบ้านเฮาอะ ผมเกยได้ยินนะครับ ดอกไม้เนี่ย อันนี้จะถามเมืองเป๋นไทยอะเนาะ อ๋อ ถ้าของอัน ดอกคัตเตอร์ เจ้าหนานเปิ้นจะถาม ดอกคัตเตอร์ ใช่ ไม่ใช่แหละ ใช่แล้วครับ คัตเตอร์มันอยู่ในแปลงเหรอ เจ้าบ่ เจ้า ครับ ดอกชะบา ฮะ ดอกชะบา ดอกชะบา ชะบา เจ้า ตี้มันแบนๆ แล้วมันมีจี่ มันมีอะหยัง เกสรมันออกก๋างหั้นน่ะ ดอกชบาสีแดงใช่ครับ ฮะ ดอกชบาสีแดงๆ บ่ครับ เจ้า มีแดง มีเหลือง มีหลายจะหลายสีอะ อ๋อ ครับ ดอกชบา เจ้า อ้าว คนอื่นถามต่อ เจ้า ใผจะถามต่อเจ้า เหลือเวลาหลายนาทีอยู่ ขนาดดอกยังยากเลยเจ้า เนาะ เจ้า ดอกบางอย่างนี่ก็บ่ฮู้จักเนาะ ผู้ฟัง ตอบดีเนาะ มีแถมก่อเจ้าคุณผู้ฟัง เจ้า เจ้า น้องไหม เจ้า น้องไหมฮู้จักหน่วยบ่าสักก่อ ฮะ หน่วยบ่าสักตี้เฮาเล่นบ่าเก็บแต่ก่อน แล้วก็เปิ้นเอาสระผมอะ อันตี้หน่วยขมๆ อะ หน่วยบ่าสัก เจ้า ตี้ฟองมันนักๆ เฮาแป๋งแชมพูก็ได้ หยังก็ได้อะ มันแก้ตุ่มได้ตวยนะ จ้ะ สระผมนะ ฟักหยัง ฟักเขียว ฟัก หน่วย เปิ้นฮ้องหน่วยบ่าสักอะ ตี้มันขมๆ อะ ตี้เปิ้นเอาแก้คันหัวก็ได้ แป๋งแชมพูก็ได้อะ บ่ฮู้จักเจ้า มันบ่เคยหันนะ ไอ้หนูฮู้จักก่อ เกือบบ่ แม่บุญฮู้จักก่อ นั่นเป๋นเครือก่อ หรือว่าแม่เป๋นต้น มัน เป๋นต้น เป๋นต้นเหรอ เจ้า ต้นใหญ่ก่อ ใหญ่ก่ะ มันจื้อว่าดอกหยัง หน่วย เป๋นหน่วย เป๋นหน่วย เปิ้นเอาแป๋งแชมพู หน่วยมันหมวกบ่าแตงอย่างเนี้ยกะ หน่วยอย่างหน่วยหมอลำไยอย่างหน่วยอย่างเนี้ย อ๋อ ขนาดนั้นน่ะ ตอนนี้ไปไหนแล้ว อยากหันจัง มันมีฟองนักอะ แต่ตอนนี้มันยังอยู่เนาะ เดี๋ยวนี้มันมี ก็อยากหันเหมือนกั๋นนะ มันมีอยู่นะ บ้านเฮาก็ยังมีอยู่ จ้ะ เจ้า บ่เกยหันเลย อ๋อ เจ้า แม่บอกแล้วเน่อ เจ้า ตี้เปิ้นฮ้องลูกประกำดีควายอะ ลูกบัก อะหยัง ประกำดีควาย อ๋อ มันขมตวยนะ แล้วเฮาแป๋งแชมพูดีขนาด ฟองมันนักอะ เจ้า บ่เกยหัน แล้วบ่หันแล้วก็น่าจะบ่ฮู้จักเจ้า แต่เกิด ได้ โอ้ เจ้า มีมาช่วยกั๋นละ เจ้า เจ้า บ่เกยหัน เจ้า ก็กดวางสายแม่ไป เดี๋ยวแม่โทรมาใหม่เน่อ เจ้า แม่บุญว่าจะ ต้นมันใหญ่ เอกมันแต่มันนอก เจ้า ใหญ่ก่อแม่ คลื่นของแม่บุญบ่ดีเนาะ มันเป๋นหยัง โทรศัพท์มันเหมือนอยู่ในน้ำเลย นี่แหละ เจ้า ได้ยินก่อ เจ้า ได้ยินอยู่ เจ้า ได้ ได้ยิน แต่ว่ามันจะบ่ชัดเป๋นบางเตื้อ มันเป๋นหยัง เจ้า โทรศัพท์ เออ บ่ซัก โทรศัพท์มันเหมือนกับเมา ถามท่านสมัครข้างค่ะ โทรศัพท์ไม่ได้ขี่รถเนาะ มันก็วางอยู่น่ะ อ๋อ บางทีมันก็เหมือนอยู่ใต้น้ำอะ อีก ใต้พัดลมบ่ ไม่ใช่ ไม่ใช่ เสียงพัดลมจะไปทำอย่าง ลมดังโซ่ นี่มันเสียง มันคลื่นสักอย่างนึ่งเนี่ย เอ๊ะ คลื่นอะหยังก่อนเนาะ มันมีคลื่นอยู่เนาะ จะเป๋นบางเตื้อบ่ได้เนาะ โทรศัพท์ แล้วแต่ ถ้ามันเจอมุมอับมามันก็ลำบากอยู่ 5 ทุ่มแล้วเจ้าเนาะ 5 ทุ่มแล้วเฮาจะมา บ่ฮู้จักหน่วยนี้ ฮะ บ่ฮู้จักเหมือนกั๋น แม่บ่ฮู้จัก เฮาก็จะลวดกำบ่าเก่าเลยเนาะ กำบ่าเก่าเจ้า กำบ่าเก่าเลยอี้ กำบ่าเก่าได้จะมาลวดอู้จ๋าตวยแม่แดงตวยเนาะ เจ้า มาอู้กั๋นเนาะ เจ้า เนี่ย กำว่า กิ๋นเหมือนเปิ้น จะไปกิ๋นอย่างเปิ้น เขาจะได้อะหยังอะ กิ๋นเหมือนเปิ้น จะไปกิ๋นอย่างเปิ้น เออ คือเฮาได้กิ๋น เปิ้นได้กิ๋น เฮาได้กิ๋น อันนี้น้องไหมได้ยินตุ๊ลุงทองว่าเอาไว้ เออ นั่นน่ะ เปิ้นอาจจะได้กิ๋นมื้อเป๋นปันสองปัน แม่น แต่ว่าเฮามื้อนึ่งอาจจะได้กิ๋นสัก 50 บาท ก๋วยเตี๋ยวถ้วยเดียวเฮาก็อิ่มละ แม่น ก็อิ่มต๊องเหมือนกั๋น เปิ้น เจ้า เปิ้นกิ๋นเต็มโต๊ะเนาะ เจ้า ก็ แล้วก็กิ๋นอย่างเปิ้นนั่นน่ะ เจ้า เหมือนเดียวกั๋นน่ะ เปิ้น เปิ้นกิ๋นนัก แล้วเปิ้นรวยหรอ เจ้า สตางค์เต็มกระเป๋าอะ เฮาจะมีตังค์อย่างเปิ้น เฮาไปเฮียนเปิ้นบ่ได้ บ่ได้ เจ้า อย่างนั้น อย่างขี้ตะจางนั่นกั๋นเนาะ เจ้า เดียวกั๋นน่ะ เจ้า เจ้า อาจจะเป๋นแบบเนี้ยเจ้า แม่น เออ กำนี้นี่รายละเอียดค่อนข้างจะนักเหมือนกั๋น นักกะ เจ้า เจ้า เอาไปทำตั๋วเหมือนเปิ้น แม่น โอ้ เฮาบ่มีอย่างเปิ้นเนาะ หันเปิ้นขับรถ โอ้ รถงาม รถ เนาะ รถแปงๆ รถหรู รถโก้หรูอะ น่ะ จะเอาอย่างเปิ้นอี้เนาะ บ่าเดี่ยวนี้ใค่ได้รถสักคันนี่เนาะ เดี๋ยวนึ่งล่อใจ๋นักลอ เออ ยายหน่วยว่าน่ะ บ่มีเงินดาวน์เนี่ย แต่ว่าปวดท้อง อันผ่อนขนาดนัก ผ่อนเมิน เออ ดอก ผ่อนเมิน ดอกร้อยละเต้าใดบ่ฮู้ เออ เอาก็บ่ฮู้ก็เปิ้น ดอกมันจะงอกไปเต้าใดบ่ฮู้ เนาะ เออ ทีนี้ก็ไปเอารถนั้นมา ผ่อนเมินมานาน อาชีพมันบ่ปกติเนาะ บ่มาตรฐาน รายได้มันบ่เต้าเก่าหรอก รายได้บ่มาตรฐาน อยู่ดีก็โดนยึดไปเหีย ส่งบ่ได้เนาะ เจ้า อันเนี้ยก็คือ ไป มาแล้ว ครับผม นั่น สวัสดีครับแม่บุญ ก็ได้หนุ่ยเจ้า หวัดดีเจ้า ครับ กิ๋นเหมือนเปิ้น กิ๋นเหมือนเปิ้นเหรอ กิ๋น กิ๋นเหมือนเปิ้น จะไปกิ๋นอย่างเปิ้น เอา เปิ้นนั่งในร้าน เอานอกร้านครับ แม่น เปิ้นนั่งตังใน เฮานั่งตังนอกอะเนาะ ครับ เออ เปิ้นได้ลูกชิ้นครับ ได้ลูกชิ้นน่ะ เดือดร้อนแล้วกันเนาะ อันนั้นไปได้ไง ได้เหมือนกั๋นนะ แต่เฮาได้น้อย เปิ้นได้นัก อ๋อ เออ เออ มาพักบ่ได้กิ๋นสักกำเนาะ วันไหนหมด หรือว่าข้าวราดจาน ครับ ข้าวราด ข้าวราดเหมือนกั๋น แต่เฮาได้หน้อยเดียว เปิ้นได้นักอะ ได้นักอะเนาะ เออ ข้าวราดพริกอะ แม่บุญกำบ่าเก่ากำเนี่ย แม่บุญเกยได้ยินเหรอครับ ว่าใด บ่ได้แหบอะ ฮะ บ่ได้แหบอะ แหบอะ อ๋อ แม่บุญโทรมาเนาะ สายหลุดไป โอ้ บ่เคยได้ยินนะ บ่ได้แหบ บ่ได้แหบอะ บ่ได้ แม่แดงมีไหมครับ แดงโอ้ เก่าเนอะครับ มาตวยกั๋น ช่วยกั๋น จ้ะ อันนี้แม่บุญมาก่อน ครับ บ่ได้แหบอะแม่บุญ นี่ครับ ครับ บ่ได้แหบ เอ๊ะ มันอย่างใดเนี่ย กำบ่าเก่าอะ มันเป๋นอย่างใด บ่ได้แหบ มันบ่ได้กิ๋นนะครับ อ๋อ บ่ได้กิ๋น เนาะ แหบกัว แหบกระเตื้อเนาะ จ้ะ บ่ได้แหบ เป๋นกำบ่าเก่าเนาะ กำบ่าเก่าเนาะ แต่ ครับ อันนี้มันบ่ได้ยินเลย อันนี้มันบ่ใจ้ใจ๊กับคนหลายหน่วย จ้ะ ก็ใจ๊กับเป็ดพู้นก่ะ ฮะ ใจ๊กับเป็ดก่ะ แม่จ๊ะ เออ ก็ว่ามันคล้ายๆ เป็ดอยู่ แหบ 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 เนี่ย แหบ อ๋อ โอ้ เป็ดแหบเนาะ เออ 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 จะ เป็ดแหบ เออ จะจดหน่อยเด้อ ผมได้ยินคนเฒ่าว่าก่อนนะ แม่ๆ มึงแม่แหบไปอะ แม่น ได้แหบอะอีก แม่นก่อ แม่ว่าก่อ เออ เนาะ เป็ดนี่ตะกี้เขามันแหบ แหบ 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 ไอ้เนาะ ได้แหบอะเนาะ ไอ้หนุ่ยนี่ก็ได้กว่า บ่ได้แหบ แหบ ไม่ เอาของเป็ดมาเทียบกับคนก็ ถ้าสมมติก็นี่นะครับ แหบอะ ก็คล้ายๆ กันในชีวิตนะ ตั้งแต่มาอยู่เชียงใหม่เนี่ย นี่ นี่เป๋นครั้งแรกบ่ แต่เป๋นเลยอะ บ่เคยได้ยินอะ โอ้ อันนี้เป๋นประวัติศาสตร์แล้วเนาะ แต่นึกเห็นเป็ดนั่นน่ะ นึกเห็นเป็ด เป็ดกำลังเดินไปเดินมาแล้วก็เอาปากชุบลงน้ำอะ เป็ดมันแหบเพราะห่านเนี่ย เนาะ แม่บุญเนาะ ห่านกะตี้มันไล่แหบคนน่ะเนาะ มันไปคอไว้นะ จื้อไว้นะ ไล่เฮานะ ฮัลโหล ห่าน ห่านสะใภ้อะ เกยนะ นี่เกย เกยโดน สมัยก่อนนี่อัน ห่านไล่แหบ อันใส่กระโปรงนะ ใส่กระโปรงทหารไล่แหบ เออ บางทีเราไปแกล้งเพื่อน เพื่อนเป็ดอะเนาะ จะจับมันก็แล้วมันขังอะเนาะ เออ ไล่ โอ้ย ก็เฮา เฮาแหล่งโล่นก็แหล่งไล่เนี่ย เออ โล่นเว้ย เห็นไหม ขาสั้น แทน เจ้า ใคร ไปไล่หน่วย หน่วยไปแล้ว เปียถามแถมกำนึ่งอะ มา เดี๋ยวแม่แดง แม่แดงมาต่อ เจ้า แถมกำนึ่งว่าใด ลูกอะ ลูก 20 คน ป้อแม่เลี้ยงได้ ป้อแม่สองคนบ่มีใผเลี้ยงอะ โอ้ อันนี้มันแต๊เนาะ แต๊กั๋นเนาะ แต๊ แต๊ เออ คนเฒ่า บางคนนี่ โอ้ ลูกแต๊ๆ ลูกนัก มันบ่ใจ้ว่าบ่ได้อยู่บ่ได้กิ๋นนะ อยู่ดีกิ๋นดี ลืมป้อลืมแม่ จุ่มเอาป้อ ผ่อป้อผ่อแม่เนาะ เจ้า อย่างอั้น ก็เอาไว้สงเคราะห์บนน่ะ เออ ก็จะกิ๋นสักมอกใดเนาะ คนเฒ่าเนาะ เจ้า เฮานี่ โอ้ เออ อยู่กั๋น อัน ถ้า ปุณณะเจ้า ถ้าก็ สมมุติว่าถ้าใก้ต๋ายก็ เอาละเลย ซื้อนั่น ซื้อนี่มาหื้อน่ะ ก็กิ๋นบ่ได้ ตี้เขาพ่อปอยเปิ้นเนี่ย พวกเปิ้นบ่มีหยังหื้อแล้วหรอก เจ้า สมบัติเปิ้นแบ่งหื้อหมดแล้วอะ เจ้า ทีนี้เปิ้นบ่มีหยังละ คอนบ่มีเฮ็ดอะ แม่นละ คอนมีเฮ็ด เขาก็บ่พอละ บางคนนี่จะสั่งไว้เลยว่า จะไปแบ่งหยังเขาเตื้อไอ้น่ะ อย่างแม่นี่เยียะบ่ได้หรอ เออ ผ่อเปิ้นจ๋นเนี้ย เจ้า มันมีอั้นแต๊เนาะ มันเป๋นจะอั้นแต๊เลย บ่าเดี่ยวนี้นะ เออ แต่ว่าบ่ได้อะ บ่าเดี่ยวนี้ก็มีนี่ เจ้า มีก่ะ มีนักอยู่อะ บ่ถูกกั๋น เพราะทรัพย์สมบัติมี ปี้น้อง ปี้กับน้องก็เหมือนกั๋นเนาะ เจ้า บางคนก็บ่ฮักกั๋น เป๋นฮู้กั๋นไปหยัง ต๋ายก็บ่ได้เอาไปตวย คนนั้นน่ะว่า เออ หอบไปตวยอะ มันได้ไปเหรอ ใผมันต้องหวังอย่างเฮาสักอย่าง แม่น เฮาต้องได้ เฮาต้องมาเอาสักอย่างเนาะ เนาะ ต๋ายไปจะได้ เจ้า เดี๋ยว เสียงแม่บุญขาดๆ หายๆ ละ เอา นี่ นั่น นั่น เออ ใจ้ นั่น ฟังนะ ท่านสมัคร อ๋อ ให้แม่เดินหาคลื่นเหรอ ย้ายไปเลย เอา อัน ย้ายไปตี้ มีป่องดาว มีอันหน้าต่างเปิด อันคลื่นเข้ามาได้อยู่เนาะ บ่ได้อยู่มุมอับมุมตึกเนาะ ลองอู้เลยเจ้า ได้ยินก่อ อ๋อ ได้ยิน เออ ละ นี่ได้ยินดี เออ แต่ว่า เจ้า ตะกี้ เออ ก็ เนี่ย ติดปากนี่ ใก้ๆ เจ้า ได้ยินละ เจ้า ไปยัง เมื่อเปิ้นมีชีวิตอยู่เนี่ย ลูกหลายๆ คนเนาะ ผ่อเปิ้นเนาะ ต้องผ่อเจ้า ต๋ายไปแล้ว แต่ว่า อันนั้นมันเปิ้นกิ๋น นี่มันเปิ้นกิ๋น เปิ้นกิ๋นบ่ได้อะ แต่เปิ้นมีชีวิตอยู่เหมือนกั๋นเนาะ บางคนนี่ก็นิ่งกั๋นเหมือนกั๋นเนาะ ต๋ายปี้น้องนี่นะ เออ คนนั้นก็นิ่ง คนนั้นก็นิ่ง คนนั้น แต่ถ้าปี้น้องเนี่ย ผู้คน อันนี้น้องไหมหันครอบครัว ครอบครัวนึ่งเนาะ เปิ้นอยู่ในหมู่บ้านเนี่ย โอ้ เปิ้นมีลูกหลายคนนะ เป๋นเจ็ดแปดคนปุ้น แต่ละคนก็ได้ดิบได้ดีเหมือนกั๋นหมดอะ แล้วเปิ้นจ้วยกั๋นเนาะแม่ อัน นั่นแหละ คนมันก็ดีต่อกั๋น สิ้นเดือนมานะ จะต้องซื้อของมาหื้อ แล้วก็กู้เดือนเนี่ยจะเอาสตางค์หื้อแม่ คนไหน 500 500 คนไหนมีได้นักก็หื้อเป๋นปันอย่าง โอ้ แม่นี่ได้เดือดร้อนเนาะ เจ้า ได้เดือดร้อน เถิงเดือนมาก็หื้อคนน้อยคนน้อยเนาะ เออ น่ะ คนใดได้นักก็หื้อนักเนี่ย เจ้า เพราะมันนิ่งกั๋นเหรอ เพราะคนตี้ดูแลทำกับข้าวนั่นก็คอยซื้อหื้อตลอด ก็แม่น่ะเป๋นคนตี้เอาสตางค์เป๋นคนหื้อนะ แม่น เออ หื้อเปิ้น เปิ้นก็บ่จักไปไหนนะ เจ้า แม่ เปิ้นก็เก็บไว้หั้นเนาะ เนี่ย เปิ้นก็เก็บไว้หั้นล่ะ เจ้า น้องใหม่หันครอบครัวนี้ว่า เออ เปิ้นก็เป๋นตั๋วอย่างตี้ดีเนาะ ลูกเปิ้นก็ดีหมดอะ เต้าตี้หันนี่นะ บ่ ผิดบ่เถียงกั๋นเนาะ บ่ผิดบ่เถียงกั๋นเจ้า แล้วเปิ้นดูแลแม่เปิ้นได้ดี เจ็ดแปดคนกั๋นนะ ลูกเปิ้นนะ แม่ญิงบ่ต๋ายนะ ดีเจ้า เปิ้นตุ๊กข์มาก่อน อ๋อ เปิ้นตุ๊กข์มาก่อน เปิ้นฮู้คุณค่าของสตางค์ เนาะ แล้วเปิ้นเหลือกับแม่กะ เปิ้นเหลือกับแม่เจ้า อ๋อ พ่อเปิ้นต๋ายไปละ แล้วแม่ก็นั่งล้อเข็นมาเด้นะ ก็อายุนักละเนาะ เจ้า แต่เปิ้นบ่ได้รังเกียจแม่เปิ้นเนาะ แม่ บางคนนี่เนาะ เออ แม่บ่ได้ก็บ่ใก้ โอ้ อุ้มนั่งล้อ มาแลงมานี่ อาบน้ำหื้อหยังหื้อเนาะ ปาไปแอ่ว ปาไปแอ่ว เปิดหูเปิดต๋าอ่ะ อยู่ไปแอ่วไปเนาะ เจ้า แม่ เปลี่ยนกั๋นละ เจ้า อันเนี้ยคือฮักแม่เจ้า หายากนะเจ้า ลูกแบบนี้ แม่นละ หายากพ่องบ่เดี่ยวนะเจ้า บางคนนี่บ่สนใจ๋ เจ้า แม่อยู่ใก้ยังบ่ได้เลย นอนตวย นอนตวยยังบ่ได้เลย เหม็นกลิ่นคนเฒ่าเยียะ เจ้า ฮ้องจ้างว่าในงานน่ะเนาะ ท่านสมัครนะกั๋นเนาะ ท่านสมัครก็อยู่ไก๋ไปนะ เจ้า แม่ อันท่านสมัครนี่ก็ฮักแม่ฮักป้อเนาะ เวลา ไปอยู่อันนั้นเนาะ หื้อบ่สบายก็ไป เวลาไปนี่ น้องใหม่จะฮู้ตลอดเนาะ แม่น ก็จะได้อู้ตวย อู้ตวยป้อเปิ้น แต่ยอมรับว่า อู้กับแม่เปิ้นเนาะ น้องใหม่บ่เข้าใจ๋ บ่ค่อยฮู้เรื่องนะ บ่เข้าใจ๋เจ้า เปิ้นอู้ภาษาเปิ้นเนาะ เจ้า ภาษาของเปิ้น บ่ค่อยฮู้หนังสืออะไรเนาะ คนโบราณเนาะ ถ้าป้อเปิ้น ปี้สาวเปิ้น ปี้สาวเปิ้นอู้ภาษากลางก่ะ แต่ว่าป้อเปิ้นนี่อู้ภาษาอีสาน เฮาฟังฮู้เรื่องอยู่ เปิ้นอู้จ๋าเนาะ ถ้าอู้เร็วนะ ได้ แต่ว่าแม่ท่านสมัครนี่ ยอมรับว่าบ่ฮู้เลย บ่เข้าใจ๋เลย เปิ้นอู้ตวยนี่เฮาต้องขอ บ่ใจ้ว่ารังเกียจนะ ท่านสมัคร คือปี้บ่เข้าใจ๋เลย บ่ฮู้เรื่อง เป๋นภาคอีสานเนาะ ก็เว้าอีสานอะ เอา เปิ้นอู้ภาคกลางบ่จ้างกะ บ่ค่อยจ้าง บ่ได้ รู้สึกว่าปี้สาวเปิ้นน่ะ อู้ภาษาตี้สื่อสารได้ตลอดเนาะ เวลาไปท่านสมัครก็จะอู้ตวยป้อแม่เปิ้นตลอดเนาะ เจ้า อยู่ตวยกั๋นเนาะ วันนี้ถ้าสบายก้าหันไป ท่านสมัคร อ๋อ ก็นัดวันตี้ 20 อะ เจ้า ธันวาเนี่ย อ๋อ ก็บ่ได้ไป บ่ค่อยได้เป๋นหยังนักแล้วเนาะ ผ่านมาแล้ว ผ่านมาแล้วเหรอ เจ้า เจ้า หมอนัดไปรับยา อ๋อ เอายามากิ๋น ทีละกิ๋นยากิ๋นหยัง คนเฒ่าอะเนาะ เจ้า มันก็มีพ่องบ่สบาย แต่ว่า เจ้า แม่ท่านสมัครอายุนักก็ยังหนุ่มแล้วกว่าแม่บุญก็เนาะ นี่ 60 ป๋ายอยู่ ก็บ่ค่อยแข็งแรงกะ เป๋นต่อมไทรอยด์ตี้คอกับไวรัสตับเนาะ มีโรคประจ๋ำตั๋วเนาะ เจ้า เจ้า ก็หมอก็ให้ทานไข่นักๆ ให้ เจ้า ทานไข่ นัดก็ต้องไปหาเปิ้นเนาะ เจ้า ต้องไปต๋ามนัด เจ้า เจ้า อู้ไปอู้มาอู้เถิงคนเฒ่า อ๋อ เฮาอู้เถิงอันกำนี่เนาะ กำหยัง อันนั้นก้า เจ้า พ่อแม่นั้นก้า ดีแล้ว เลี้ยงพ่อเลี้ยงแม่ ดูพ่อดูแม่ เจ้า บุญก๊ำบุญจู เอาก็ เจ้า เอา อู้เถิงดูแลป้อแม่ เฮาก็อู้เถิงอ้ายบ่าวเฮาน้อยเนาะ อ้ายบ่าวชัยปราการนี่ก็ไปตลอดนะ เจ้า อันนั้นก็เหมือนกั๋นเนาะ อายุเปิ้นนัก เจ้า คนแม่เปิ้นอายุ 90 91 แล้วก็ อายุยืน โอ้ เนาะ โมทนาแท้ แต่อายุยืนกั๋นเนาะ เจ้า อายุมั่นขวัญยืนเนาะ เจ้า อายุยืน ตั้ง 80 90 ดูแลอย่างดีตวย ก็ไปไปมามาเนาะ ไปเยี่ยมคุณแม่ นั่นละ ราชประการ เจ้า ก็จะเป๋นก๋ำลังใจ๋หื้อเปิ้นนะเนาะ เปิ้นหันหน้าก็ดีใจ๋เนาะ คือความเป๋นแม่เนาะ เจ้า หันลูกมาแอ่วหาก็น่าจะดีใจ๋เนาะ ธรรมดา มันก็เหมือนกับว่า มันก็เหมือนป้อน้องใหม่นะแม่ โอ้ หันลูกหัน แต่ว่าเนี่ย เป๋นบ้าน แต่ว่านี่บ่ค่อยกิ๋นข้าว แต่ว่าแลง เป๋นหยัง ป้อน้องนะ เปิ้นบ่ค่อยกิ๋นข้าว แล้วทีนี้หลานโทรลุงเทพมา ก็คือคล้ายๆ ว่า เอารูป คือสกายหื้อดูอะ อู้กั๋นตางภาพเนี่ย ก็เปิดเสียง เปิดหยังหื้อฟัง หลานเนี่ย ตา ตื่นเถิด ทานข้าวเถิด อี้นะ อ๋อ หลับเหล็ดลุก ก็นึกว่าหลานมา อ๋อ กิ๋นได้เหรอ แม่น้องจิอย่างเงี้ยก็ได้ ตึงมาหลับต๋าอย่างเงี้ย บ่ยอมตื่น แต่ว่านะ โอ้ ต๋อนนี้ดี ต๋อนนี้นะ ดีขึ้นนักเลย แต่ก็กิ๋นข้าวนักๆ นะ กิ๋นข้าวน่ะดีกว่ากิ๋นยา จะนักแต๊ก็บ่นักเตื้อ กิ๋นแบรนด์รังนกอย่างเงี้ยกั๋นเนาะ เจ้า แล้วก็กิ๋นผลไม้ กิ๋นโจ๊ก เจ้า กิ๋นอาหารอ่อนๆ เจ้า ไปก่อนเนาะ จะขอเปิ้นกิ๋นเต๊อะ ถึงแม้จะบ่นัก แต่ว่าเฮาก็พยายามป้อนบ่อยๆ วันนี้ก็กิ๋นนม เจ้า กิ๋นนม อาหารเสริมหื้อเปิ้น เจ้า ก็ดีใจ๋แล้วเจ้า เต้าอี้ เจ้า เฮาก็ดีใจ๋ แต่ว่าลูกนี่มาหาตึงวันเนาะ ลูกหลานนะ เนาะ ลูกบ่ไกลกั๋นเนาะ เจ้า เดี๋ยวคนนั้นมา เดี๋ยวคนนี้มา หน้าต๋า หน้าลูกหน้าหลานมันก็สบายใจ๋นะ เจ้า ยิ่งแม่แลงก็มากิ๋นข้าวตวยกั๋นตึงวัน นั่นน่ะ เนี่ยนะ โอ้ นั่นก็ม่วนนะ เจ้า อบอุ่นดี กู้เตื้อจะบ่ค่อยได้กิ๋นข้าวตวยกั๋น แบบพร้อมหน้าพร้อมต๋า เดี๋ยว เจ้า มาตึงวันนะ เพราะว่ายังป้อบ่สบายเนาะ ต้องดูแลแบบใกล้ชิดเลย เจ้า เจ้า ก็จบไปเนาะ จบละ ต่อไปเป๋นเจี้ยนะเจ้า เจี้ยเด้อ เจี้ยมันบ่มีเตื้อ เจี้ย เอาไว้อะหยังอ้อ อะเนาะ เจ้า อ้าว เจี้ยเนาะ ถ้าสมัครก็พอมีอยู่ สมัครนะ พอขับรถมาเนาะ ก็เห็นป้อเดิน ค่อยๆ เดินข้ามถนนมาก้า รถโชเฟอร์ก็อู้ขึ้น อ๋อ อี่ป้อ ค่อยๆ เดิน ค่อยๆ เดินเน่อ รถนักเน่อ ก็ค่อยๆ เดินไปเนาะ แต่ถ้ามีลูกมีหลานมาช่วยประคองก็ดีเนาะ หรือว่าคนที่อยู่ใกล้ๆ เพราะรถก็นักเนาะ รถเครื่อง รถนัก นี่บ่ดีหื้อเปิ้นเตียวเนาะ อันตราย ถ้ามีคุณพ่อคุณแม่ก็ให้เปิ้นอยู่บ้านเนาะ อยากได้หยังก็บอกพ่อเนาะ บอกคุณพ่อคุณแม่ เจ้า จะ อย่างป้อแม่น้องใหม่เดี๋ยวนี้ ก็ทานข้าวต้ม บ่ได้ละ บ่ได้ขี่รถอะ ถ้าน้องใหม่บ่ให้ขับรถเนาะ บ่ให้ขี่แล้วเจ้า ก็เกิด ไปไหนต้องไปส่ง รอบหนึ่งรอบสองอะเนาะ ป้อนี่สองรอบ แม่นี่สามแล้วเจ้า รอดต๋ายมาสามรอบละ ป้อนี่สองรอบ รอบนี้หนักตี้สุด ปอเริ่มขี่ละ รถ ไปไหนลูกหลานต้องไปส่ง เจ้าก็บอกคุณพ่อคุณแม่เนาะ เออ อยากไปไหน อยากทานอะหยัง มีอะไรก็ให้บอกลูกก็ได้ หลานก็ได้ ป้าก็ได้ น้อง ของพี่ของน้อง ได้หมดอะเนาะ ก็หั้นก็อายุมากก็เหมือนกับเราเป๋นเด็กอะเนาะ เออ เป๋นเจ้าของพ่อแม่เนาะ อันตี้สองเนาะ พอเพื่อนตำส้มก้า แล้วก็ตำส้มหมากแตงก้า แล้วเพื่อนก็ทานกับอันหมากแตงอะ แล้วก็เอาซ้อน อัน ค่อยๆ เตาะอันเม็ดพริกบ้าง เอามากองๆ กั๋นไว้ เอามาใก้ๆ กั๋นไว้ แล้วเพื่อนก็บอกว่า เอ้า หยังบ่ทานละ ทานแต่แตง มันก็เผ็ดกั๋นเนาะ บางคนก็ทานไปด้วยนะ บางทีเม็ดพริกบางทีมันก็ไม่ค่อยแหลก เผ็ดเนี่ย บ่แตง บางทีก็ใส่ น้อยเดียว ใส่ลูกชิ้น บางทีก็ใส่ลูกชิ้นนะ แบบสมัยใหม่แล้วกั๋นเนาะ โอ้ย ตำ ยังตำมะม่วงเนาะ ใส่กับหมูยอไว้เนาะ เจ้าน้าหมายมีก่ออันแม่ตังหลายเนาะ มาฟังเรียนเนาะ มาคงมีเจียดกั๋นทุกคนน่ะเนาะ บางทีลืมพ่อง นึกได้พ่อง อ้าว โทรมาได้เลย ไอ้หนุ่ยเนาะ แต่ว่าแม่แดงเนาะ แต่ว่าแม่แดง เอามาเล่ากั๋นทุกคนเลย ไอ้หนุ่ย โน่น นั่นมาละ ครับผม เก็บเล็กผสมน้อย เนาะ เจ้า นี่มีเรื่องเดียวเนาะ เที่ยวดูวัน ครับ ป้าก็ไปดูวันเนี่ยกะ วันดีวันเสียไปทำบุญเนี่ยกะ ไปดูอาจ๋ารย์นะ อาจ๋ารย์ว่า เขาก็มาถามอาจ๋ารย์เนาะ ว่าเดือนนี้เสียวันไหนพ่องเนี่ย มานั่งฟังกั๋นเนาะ อาจ๋ารย์ว่าเดือนนี้เสีย 2 วันเนี่ย วันเสาร์เสีย วันเสาร์เสียม้า วันติ๊ดเสียมวยว่ะ อาจ๋ารย์ปากดี เออ เดี๋ยวว่าดูวันดีวันเสีย เออ ไปถามวันน่ะ วันเดือนนี้เสีย 2 วันเหรอ วันเสาร์เสียม้า วันติ๊ดเสียมวยว่ะ แสดงว่าเล่นการพนันเนาะ อาจ๋ารย์น่ะ เอาก็เดี๋ยวว่าไปดูขึ้นบ้านใหม่ อย่างเนาะ เออ เสียม้าเสียมวยอ่ะ นั่นเป็นยังไงอ่ะ เออ ท่านสมัครบ่เข้าใจ๋ เข้าใจ๋ครับ วันนี้วันเสาร์วันดีหรอ เสียม้า ครับ ว่าวันเสาร์วันอาทิตย์วันดีว่าหรอเนี่ย วันเสาร์วันอาทิตย์วันดีกะเนี่ย รายการธรรมะคลายเครียด ฟังเต๊อะเนี่ย ว่าเนี่ยเนาะ ไม่ลืมนะ โอ้ ใผว่ารายการวันเสาร์วันอาทิตย์ มันผีบี้มันนักเนี่ย ล่ะ นี่ลืมไปเนาะ อะหยังก็ ไอ้หนุ่ยว่าอะหยังก็ อะหยังล่ะ ผีบี้ล่ะ อะหยังพวกสักอย่างนั้นนี่จ๋ำบ่ได้ละ ลืมไปละ มันได้ว่าเนาะ อาจ๋ารย์นี่ว่าวันเสาร์อาทิตย์ดีก่ะ ก๋านธรรมะคลายเครียด 9 โมงเตี้ยงคืนเลยเนาะ ว่าไปเลยอะ บ่ได้สตางค์สักกำ เสียม้านี่คือไปเล่นม้า ท่านสมัคร เขาไปแข่งม้า มีก๋านแข่งม้า แล้วก็ เจ้า ไปพนันม้าไว้ ตั๋วตี้เขาพนันน่ะ ก๊านเยียะ เข้าใจ๋ก่อ พอวันติ๊ดมันก็เป๋นรายก๋านมวย มวยทีวี ก็มวยหยังไกอะ พนันก๊านเปิ้นเหมาะเยียะ ก็ใช่ม้า มันไม่ใช่ม้า ม้าแต๊ๆ ตี้จากเราไปไม่ใช่เหรอ ก็ม้าแต๊ๆ น่ะก่ะ ฮะ ม้าตี้แข่งอะ ตี้เราเลี้ยงม้าไว้น่ะ เออ นั่นน่ะ อ๋อ มันจะมีอยู่ ปี้เกยหันอยู่ เขาแข่งอะ มันสิ้นใจ๋ก่ะ ปะโธ่ สุดยอด แข่งไวขนาด คุณผู้ฟังท่านไหนมีเจี้ยจะเล่าก็เจ้า มีเจี้ยก็มาเน่อ เออ แม่ๆ ตังหลายเนาะ ไปไหนแล้วเนาะ พี่สาวป่าบง อ้ายนึก แม่พลอย แม่บุญ พี่สาวต้นเปา แม่แก้ว แม่ธิดา อ้ายนึก อ้ายหนุ่ย อ้ายบ่าวธงชัย น้องก้อย พี่สุพิษ แม่นวล แม่บัวถา อ๋อ ไปได้ละ อ้ายหนุ่มไพบูลย์ อ้ายบ่าวดอกแดง ฮะ ข้าม 20 นาที เป๋นอะหยังอ้อละเจ้า เอ้า เข้าช่วงอะหยังอ้อละ โอ้ แป๊บเดียวเนาะ เดี๋ยวไปลาม 20 นาที อะหยังอ้อละเนาะ คุณผู้ฟัง ใผจะถามอะหยังก็เจิญ ปูอะหยังร่อนไวตี้สุดเจ้า ฮะ มาแล้วเจ้า สวัสดีเจ้า สวัสดีครับ เจ้า ขอถามพาหานะครับ ได้ ได้เลย อะหยังยิ่งให้ยิ่งหันถี่ ยิ่งให้ยิ่งมองหันถี่ พอหันถี่ ยิ่งให้ยิ่งถี่ ยิ่งให้ยิ่งหันถี่ ยิ่งให้ร้องไห้ยิ่งหันถี่ ให้ข้าวให้ของหรือว่าให้ ร้องไห้ ร้องไห้ อ๋อ ร้องไห้ ยิ่งร้องไห้ ร้องไห้ยิ่งมีน้ำตา น้ำตามันเซาะควันไฟออกไปก้า บ่ใจ้ ตาเลยใสขึ้นมาก้า ยิ่งร้องไห้ยิ่งสว่างยิ่งเห็น ยิ่งร้องไห้ยิ่งสว่าง เอ๊ะ อะหยังฮะ ไปไห้ในสนามหญ้าก้า เพื่อนเห็น บ่ใจ้ เอ้า เอา เพื่อนเดี๋ยว แม่ เอ้า อ้ายหนุ่ยมาช่วย ร้องไห้กับเดือนก้า มาที บ่ใจ้ร้องไห้กับเดือน เอา ร้องไห้กับดาว ร้องไห้กับดาวก็บ่ถูกเนาะ บ่ใจ้ครับ ก่อนจะเฮาจะสวดมนต์ เฮาจะเยียะหยังก็ เฮาจะเยียะหยัง ธรรมะคือคำตอบมัน ก่อนตี้เฮา จะอาบน้ำล้างหน้า สรงน้ำ บ่ใจ้ เฮาปฏิหารเฮาต้องเยียะหยังก่อน ก่อนเฮาจะสวดมนต์น่ะ ไปหากระแจเปิดวิหารก่อน บ่ใจ้เลย เอาส่องดูหน้าพระเจ้าก่อนว่าอยู่ ยังหั้นยังอยู่ก่อ พระเจ้าไปหนีไปไหน อ๋อ เผื่อผู้ไม่หวังดี เอาเผื่อ บ่ใจ้ เนาะ เออ อาบน้ำแต่งตั๋วก่อนเนาะ คือมีอ่าน เอา หาน้ำหยาดมาก่อน ก่อนนะ ตี้เฮาจะกราบพระ ตี้จะสวดมนต์น่ะ ต้องเยียะหยังก่อน จุดธูปเตียน อ๋อ จุดเตียนก่อนเนาะ น้ำตาเทียนแล้วก็ครับ ถูกแล้วครับ น้ำตาเทียน อ๋อ ยิ่งร้องไห้ยิ่งสว่าง อ๋อ ก่อนเฮาจะไหว้พระ เฮาต้องจุดเทียนก่อน โอ้ คำปริศนาเนาะ ปริศนาธรรม ปริศนาธรรมเนาะ น้ำตาเทียนเหมือนเพลงของทุนเอาใจอะ อ๋อ โอ้ เขาเอาอีก ถามไปอีก มีข้อเดียวครับ เออ ว่า มีข้อเดียว ตี้เรียนนะครับ โอ้ ไอ้นี่บ่ตอบเตียน น้องถามกี้ ถามว่าไหนก็ลืมไปละ เมาไข้หัว ว่าไหน ว่าไหนก๊อฟ ปู่หยังร่ำรวยตี้สุด ปู่หยังร่ำรวยตี้สุด ปู่ลม ปู่ลม ปู่หยังร่ำรวยตี้สุด ตาเจโล ปู่หยังหา ปู่ฟังแจ๊ปองว่า ปู่ทะเล บ่ใจ้ ปู่กัวหักก้าม บ่ดีผมเกยตอบนะ ปู่นี่นะ ปู่กัว ปู่เรียกปาจิโร่นั่นนะ ปู่หมานั่นโหยชื่อ ปู่หมา ปู่หมา ปู่กัวเอาไปทำออกอ่องปู่ ถูกต้องครับ ตรงที่สมัย ถูกแล้ว ถูกแล้ว ครับ ปู่หมา ปู่หมา เอา ห้าสมาคมเนาะ เอาเลยครับ หมาอะหยัง มันบ่ขบ แต่คนกัวขนาด หมาหยังอีก หมาก็ว่าหมา หอมออาหมา หมา หมาหยังบ่ขบ แต่คนกัวขนาด คนตี้สมัยว่าตอบเลยนะฮะ หมาต๋าย หมาต๋าย หมาต๋า ไม่ใช่ นั่นก็ท่านสมัคร บ่แม่น มันเป๋นพืช เป๋นพืช ใบ้ใก้ตี้สุดแล้วนะ มันเป๋นเครือ หมามุ้ย ถูก 100% หมาเหยียง บ้านเฮาว่าหมาเหยียง หมาเนือง หมามุ้ยเนี่ย หมามุ้ย หมามุ้ย หมาเนียง หรือหมาน้อย เออ หรือหมา ยิมหมาเหยียง หอยอเอือ งูเหยือง วงเล็บหมามุ้ย ของแม่บุญมาเลยเจ้า ทุกคนโทรมาได้เลย จะช่วยกันเนาะ เจ้า เจ้า คิดว่าจะตอบแล้วนะ โทรบ่ติด เอาตอบใหม่ก็ หมามุ้ยนะ หมามุ้ยนี่นะ เออ พูดได้ละ อันของแม่มีอันนี้เนาะ จ้างคนแก่พับหูข้างเดียว เป๋นสิ่งของเนอะ จ้างคนแก่พับหูข้างเดียว จ้างคนแก่พับหมู เจ้า คนแก่พับหมู อะไรข้างเดียว พับหู หู พอพานหรือว่าทอทหารไม้อากาศบอใบไม้ พอพานไม้หันอากาศบอใบไม้ พับอะ พับอะ พับหู จ้างคนแก่พับหมู พับหูข้างเดียว พับหู หอหีบสระอูนี่นะ เจ้า หอหีบ หู เออ มัน พับหูข้างเดียว บ่เคยได้ยินนะ เออ มาช่วยกันตอบ มันเป๋นของใจ๊ เป๋นสิ่ง แม่บุญ เจ้า ประตู๋ ตุ๊เจ้า ถูกละ โอ้ เจ้า รักและแถมอันเน่อ เจ้า กุบกุบจิบจิบ ปากมันคงปิด มีสองขา ปากหยังก่อ ปากมันคม แล้วมีสองขา กุบกุบจิบจิบ กุบกุบจิบจิบก่อนนะ กุบกุบ จิบจิบ จิบจิบ ปากมันคม ปากมันคม มีสองขา เจ้า สองขาติดกั๋น กุบกุบจิบจิบ ปากมันคม มีสองขา สองขาติดกั๋น แม่แดงไปละ ไปแล้ว มีขาติดกั๋นตวย เจ้า ขาใหญ่ ขาน้อย มันมีตึงน้อยตึงใหญ่ เจ้า น้องไหม เจ้า อุ๊ย ไก่นี่เนี่ย ไก่ เจ้า ขออ่านหนังสือเนาะ แม่นแล้วเจ้า ท่านสมัคร ดักแชท อ๋อ มือไปชนเอาไมค์ ก็ว่าดักไปเนี่ย ถูกว่า ไม่ยับ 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 เจ้า ไม่ยับ สองขามันติดกั๋นนี่เนาะ จับหูข้างเดียวเลยนะ ใช่ อันนั้น ใช่ อันนั้น อันนั้น ตะปูอ่ะ ตะปู อันนั้นถูกไปละ ตอบว่าจะได้จับหูข้างเดียวน่ะ ประตู ประตู บานพับประตูอ่ะ อ๋อ ประตูอ่ะ นี่เปิดแต่มันมีข้างเดียว มันก็บานพับอ่ะ มันเหมือนหูอ่ะ บานพับ อ๋อ มันพับอยู่ข้างเดียว นี่ตอบถูกแล้ว โอ้ มหา นี่ก็มาตอบถูกละ มหาบดีตอบบ่ได้ ตะกี้ถามว่าอะไรนะ ตะกี้ ตอนไหน เนี่ย ก่อนๆ ไอ้บานพับน่ะ เออ หลังๆ บานพับ จ้างคนแก่พับหูข้างเดียว แล้วเราต่อจากนั้นเนาะ แล้วก็กุบกุบจิบจิบ ปากมันคมปิด สองขาติดกั๋น จุกจุกจิกจิก กุบ กอไก่ สระอุ กุบกุบจิบจิบ ปากมันคมกริบ สองขาติดกั๋น ปากมันคม คือกรรไกร สองขา มีแล้วสองข้อ กรรไกร เจ้า มีสาม สองข้ออะกะละ หมดละ หมดละ ตอนนี้ใผมี ท่านสมัคร น้องไหม อ๋อ เจ้า ตกโบ๊ะข้างชี้ กินดีมีโชค หยังก็ ตกโบ๊ะ ตกโบ๊ะ สระโอ ใบไม้ สระอะ ไม้โท นั่นน่ะ ตกโบ๊ะ ตกโบ๊ะข้างชี้ กินดีมีโชค กินดีมีโชค มันเป๋นผลไม้ใช่ไหม เจ้า มันเป๋นยาด้วย เออ เป๋นยา น้าไหมก็เคยแนะนำอยู่ ฮะ แนะนำเนี่ย ยาเนี่ย แก้โรคอะ แก้โรคอะหยังวะ เอาแก้โรคนิ่วก็ได้ เอ๊ะ มันรสชาติเป๋นยังไง อ๋อ รสชาติเป๋นยังไง อะหยังไหม ถั่วเฟือง เจ้า ใช่แล้ว อ๋อ แก้โรคนิ่วก็ได้เนาะ เจ้า ตอนนั้นเอาไป ล้างไต ให้พ่อกินนะ ล้างนี่ แก้นิ่ว เจ้า เป๋นยาว่ะ น้าไหม เจ้า ว่างั้นอะ ถ้าบ่ได้กิ๋น เปิ้นว่าหื้อลอด ลอดใต้ต้นมันก็ได้ละ ฮะ ปี๋นึ่งอะ ลอดใต้ต้นไม่ต้อง ต้นมะเฟืองนี่นะ บ่ได้กิ๋นน่ะ ลอดกี่รอบ รอบเดียว ลอดต้นมะเฟืองอะ รอบครั้งเดียวเนาะ ลอดไปครั้งเดียว กิ๋น รอบตอน น่ะดีละ กิ๋นเป๋นยา ตอนยังไม่มีลูกอะ ลอดต้นตอนยังไม่มีลูก เจ้า อ๋อ จะได้บอกพ่อเนาะ มันเป๋นนิ่ว บอกไป บอกไปตั้งเมินละ แล้วตอนลอดต้นนี่ยังบ่ได้บอก เจ้า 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 อย่าแหม โอ้ โอ้ เฟ่ อะหยังนี่ ก็ว่าจากขี้มูก แม่แดงมาเก้า ครับผม ครับ เจ้า ส้มอะไรลูกเหมือนดาว หืม ว่าไง ส้มอะไรลูกเหมือนดาว หิ่งห้อย ส้มอะไรเอ่ย ลูกเหมือนดาว ลูกเหมือนดาว ส้มอะไรลูกเหมือนดาว ครับ มะเฟืองน่ะก่ะ มันมีห้าแฉกอะ ท่านสำนักประธาน โอ้ เนาะ ได้เนาะ ต่อได้ ส้มอะไร เจ็บตกต๋ำนี่อะ เออ เจ็บตกเอาแต่ โอ้ มันมี ได้หมดเนาะ ห้าแฉก เออ หัวเป๋นหนาม ถามไม่ปาก อ้าว หัวเป๋นหนาม ถามบ่ปากอีก พระพุทธรูป ว่ามา ให้เป๋นคนตอบ เห็นในหนัง พุทธเจ้าอู้ได้เหรอ ตามรอยพระพุทธเจ้าน่ะ ตามรอยพระศาสดา พระอะไรไม่อยู่ในวัด พระ พระอะไรไม่อยู่ในวัด พระอะหยังฮะ พระสมัครไปกุมบาตร อะไรเอ่ย พระอะไรไม่อยู่ในวัด พระนี่เร่ร่อนเนี่ย อยู่วัดไปเรื่อยแล้ว พระเดินธุดงค์ พระธุดงค์ ไม่ถูก ไม่ถูกนะหมอ พระ พระไป พระอะไร เร่ร่อนไปเลย พระนี่หากินได้แล้ว พระหยังเร่ร่อน พระธุดงค์ก็บ่ใจ้ พระ 18 มงกุฎ พระ พระ ใช่เหรอ พระแต๊ๆ นี่กะ พระแต๊กะ พระบ่แต๊ครับ พระเนี่ย เออ พระบ่แต๊นะหมอ มันเป๋นในน้ำอะไรหรอก อ๋อ พระเอาผ้าเหลืองมาห่มเล่น บ่ใจ้ครับ พระมันอยู่ในวัดอะ พระนี่มัน พระอาทิตย์ก่อ พระอาทิตย์ก่อ พระเอก ไม่ใช่ครับ ไม่ใช่ ไม่ใช่สักอย่าง เน่าแล้วบ่ อ่ะ เน่า พระเอกอะ ไอ้หนุ่มเตาไหมาตอบแล้ว เออ ไอ้หนุ่มเตาไห เอ้ย เจือ ของพระเอกหลักอะ พระเอก พระเอกอะ พระเอกเนาะ เตาไห เจ้า นี่แหละ เออ มาละไอ้หนุ่ยอะ ดับไปตึงกู้ ไอ้มีแหม ไอ้สักข้อสองข้อได้อยู่อะ สั้นๆ ขณะนี้เวลา 5 ทุ่ม 46 นาที ได้อยู่ มาเจ้า มา มาเลย ใผจะถาม ท่านสมัครถามตอบปะ ได้ครับ ได้ ได้ ผลาดขึ้นกก ผลดขึ้นขาด ผลาดขึ้นตาย ใจ้ว่าใหม่ ผลาดขึ้นกก ผลดขึ้นขาด ผลาดขึ้นตาย โอ้ อันนี้น่าจะอ่านบ่ถูกแน่ แล้วก็ว่า แต่มันตอบเป๋นคำๆ ไปนะ อ๋อ มันยากไปเนาะ ต้นอะหยังเป๋นแข้งสัตว์ หญ้าขัดกะ ต้นอะหยังเป๋นแข้งสัตว์ เจ้า มันจะต้นคล้ายๆ ต้นไผ่น่ะ แต่มัน ต้นกบ ไม่รู้บ้านทำไมมีเปล่าไม่รู้นะ ต้นคล้ายๆ ต้นไผ่อะ แต่มันข้างในมันหวานอะ อ้อย เจ้า ต้นอ้อย อ้อยแข้งไก่ มีวะ ไม่เคยเห็นนะ อยู่หลังบ้าน ตาอยู่ข้าง ด้านข้าง อ่ะ ตามันอยู่ด้านข้าง อ้าว เป๋น เหมือนกำตอบตะกี้ ตามันอยู่ด้านข้าง เจ้า เหมือนอันเดียวกั๋นเลย มันเป๋นลักษณะแบบไหนอะ ตี้เฉลยตะกี้ ต้นอ้อยน่ะ เจ้า ตามันอยู่ด้านข้าง อ่ะ ตามันอยู่ด้านข้าง ไม่อยากเห็น ก้นชี้ฟ้า ก้มหน้าลงดิน บินหนหนขวางขวาง มีหางทางปาก หอย มีหางทางปาก ตี้ประเพณีผ่านมาไม่กี่เดือนเนี่ย หลังออกพรรษาน่ะ มี อ๋อ โกม โกม เจ้า ลอยโกมไฟ เจ้า แม่นอี่เป๋งนะกะ ลอยกระทงนี่กะ เจ้า แม่นละ โกม โกมลอย กำถามนี่โอเคเหมือนกั๋นเนาะ ง่ายหน่อย พอแล้วกะ ฮะ หมดหรือยัง สักหนึ่งกำถามแล้ว ถ้าไหนมีก็มาเลยเนาะ หนึ่งกำถามกะ เอาแม่ถามเนาะ เจ้า มีหู มีตารอบตัว มีหูแล้วก็มีต๋านะ ต๋ารอบตั๋ว มันเป๋นสิ่งของ เจ้า มีหูมีต๋ารอบตั๋ว เจ้า สิ่งของใจ๊กับคนเนี่ย มีหูมีต๋ารอบตั๋ว เฮาใจ๊ได้ไว้กั๋นแดดกั๋นฝนได้ โอ้ มาแล้ว ช่วยกั๋นตอบ บักขะนัด บ่ใจ้ สับปะรด อันนั้นเปิ้นเอากิ๋นเหรอ โอ้ อันนี้เปิ้นเอาใจ๊ อันนี้ของใจ๊เนาะ เออ เป๋นของใจ๊ กระต่ายมันขูดมะพร้าว บ่ใจ้ เอากั๋นฝนกั๋นแดดได้นะ จ้อง จ้อง จ้องบ่ใจ้ มีแถมอย่าง ถุงดำ ฮะ อะหยังก็ ถุงดำ บ่ใจ้ ใบตองห่อ เปิ้นจะซุกหัว กุ๊บ หมวก กุ๊บแม่นน่ะ กุ๊บ เออ มันเป๋นหน้าต๋าไงกุ๊บอะ ตั๋วเมืองฮ้องกุ๊บ ภาษาไทยเรียกว่าไงครับ งอบน่ะ งอบอะ เออ อ๋อ ตั๋วเมืองฮ้องกุ๊บอะ ครับ บ้านฮ้องกุ๊บเนาะ เจ้า ครับ นั่นล่ะ มันมีหูอะ อ๋อ ตางในเปิ้นสานเป๋นต๋า เป๋นต๋า เป๋นต๋า อ๋อ กุ๊บ เปิ้นเอา กุ๊บ เอาหนังสือพิมพ์ เอาหยังใส่ แล้วผ้ายางใส่ตางบน หรือว่าเอา นั่นน่ะ กั๋นแดดกั๋นฝนได้เนาะ ครับ ฝนตกมัน เปื้อใส่แล้วว่าตากผ้าเนาะ ตากแดดได้เนาะ เหมือนตี้เปิ้นฮับจ้างซักผ้าแล้วก็ใส่หัว ไว้ซักผ้าได้เนาะ ก็แล้ว แล้วโป่งนะครับ หัวนี่ ครับ กำนี้ได้ยินแล้วเนาะ กุ๊บเนาะ เจ้า ครับ กุ๊บบ้านนอกนะ ครับ บ้านนอกมีอยู่ มีอยู่นะ กุ๊บมีอยู่ เริ่มได้ยินแล้ว ครับ แต่หันเปิ้นขายอยู่นะ อ๋อ มีขายอยู่ ครับ เจ้า กำนี้มันเคยได้ยินนะ กุ๊บเนี่ยเนาะ แม่นละ ครับ เคยได้ยิน มันเมืองแต๊ๆ แล้วกุ๊บอะ กุ๊บ ลุเนี่ย ลุก็ไม่เคยมีเนาะ นั่นเลยเนาะ แม่บุญเนาะ เจ้า ลุ กุ๊บ เอากุ๊บ รถหรูเนาะ เขาบ่ฮู้จักกั๋นเนาะ ละอ่อน บ่ฮู้จักอะ เป๋นกุ๊กอี้เนาะ ครับ รถหรู โทรศัพท์หรู เขาบ่ฮู้จักกั๋นเนาะ หรู หรูนี่ฮู้ เจ้าเหรอ ฮะ เจ้าน้องสาว ยำเฮ็ด เซาะหารถดี น้องว่าเซาะบ่ปะ เอารถหรูใส่ก็ได้ หรอก ใค่หัว อย่างรถหรู ฮู้จัก เซาะหารถดีบ่ได้ ก็เอารถหรูใส่ก็ได้เนาะ รถหรู รถหรูใส่เนาะ เอาเปิ้นยังใหม่อยู่ มันจะตัดบ่ติด แต่ว่าเปิ้นรถหรู เจ้าก็โละว่าไปอย่าง แต่ว่ารถมันหรู รถหรูอะเนาะ เออ ก็กำเมืองนั่นแหละ รถหรูอะ เออ กำเมืองแต๊ๆ รถหรู รถหรู ใช่ มาหาซุปไก่ใส่เนาะ ใส่น่ะค่ะ ต้มเห็ด ใส่กะปิตวยเนาะ เปิ้นใส่เนาะ ใส่ยำเห็ดอะ ใส่รถหรูเลยเนาะ กิ๋นมันก็หรูตวยกั๋นนะเนาะ หรูตวยกั๋น เนี่ยบางทีมันก็มีมุกตลกปี้น้องกั๋นนะ เนาะ เจ้า เอาละเจ้า หมดละ ลาเลย หมดเวลา ลา หมดเวลาแล้ว ทีละคน ครับ เวลาก่อน ครับ สาธุ สาธุ สมาครับ สวัสดีแม่บุญ เจ้า แม่ท่านนะครับ เจ้า สวัสดีเจ้า ใหม่นะครับ เจ้า ครับ ดี ฝันดีครับ เจ้า ปลุกมาก็ ผมจบเลยครับ ให้โด่งดังนะครับ สวัสดีครับ ปีหน้า ปีหน้าปะกั๋นใหม่เนาะ ครับ ยังเหลือเนาะ ตี้ 28 อะครับ ตี้ 28 ก็สวัสดีกั๋น เตรียมมาก่อนครับ สวัสดีครับผม ครับ ครับ เออ เออ ไหว้เข้านักๆ นะครับ เจ้า เจ้า ให้โด่งดัง ผมลืมผมจบเนอะ โอเค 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 ตัวจะทำไง สวัสดีครับ เจ้า เจ้า อันนี้ก็เนาะ นี่ก็เนี่ย ขอลากั๋นเนาะ เจ้า เจ้า ขอลาจัง อาจ๋ารย์ตวยเน่อ ท่านสมัครตวย ไหว้สาตวยเจ้า เจ้า สวัสดีไอ้ชัยประการตวยเน่อ สวัสดีหนุ่ยตะกี้ตวย ไอ้หนุ่มเตาไหตวย น้องใหม่ตวยนะเจ้า เจ้า แล้วก็ทุกเสียงทุกสายทุกคนตี้ยังบ่หลับบ่นอน สวัสดีนะเจ้า เสาร์หน้าปะกั๋นใหม่เนาะ ตี้เปิ้นยังฟังอยู่เนาะ ฟังอยู่ตี้โทรมาก็ดี บ่ได้โทรมาก็ดี มาเลยเจ้า ต๋อนนี้ช่วงเวลานี้เจ้า อำลาก่อนเจ้า เดี๋ยวเน่อ แม่บัวถา แม่ธิดา เชิญนะเจ้า ไอ้นึก อาจ๋ารย์ ไอ้โวย เดี๋ยวนี้ มากำสองนะคะ ลาทีละคนเจ้า สวัสดีเจ้า สวัสดีเจ้าน้องไม้ เจ้าแม่แดง วันนี้เอาจ๋นดึกจ๋นดื่นจ้ะ เจ้า เจ้า กราบนมัสการพระอาจารย์ ท่านสมัคร แล้วก็น้องไหม ธรรมะคลายเครียดกู้คนเน่อ เจ้า ทศ ทศ น่ะกะ ทุกเสียงทุกสายอะ เจ้า เนี่ยเขาขอฟังเพลงนั่นเนาะ เจ้า เจ้า นอนหลับฝันดีเนาะ เจ้า วันพูกตื่นมาขอปะแต่สิ่งดีๆ เน่อ เจ้า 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 ขอบคุณเจ้าแม่แดงเจ้า เจ้า เจ้า แหมสายนึ่งเจ้า สวัสดีครับ เจ้า ไอ้นึก ขอให้ทุกคนทุกท่านหลับฝันดีมีสุขกู้คนนะครับ เสาร์หน้าปะกั๋นใหม่ครับ เจ้า ขอทุกคนทุกท่านอยู่ดีมีสุขเหมือนกั๋นกู้ท่านกู้คนนะครับ เจ้า สวัสดีครับ ขอบคุณนะเจ้า แม่บัวถา แม่ธิดา ยังบ่หลับเตื้อก็เจิญนะเจ้า อ้ายบ่าวตังปู๊นเลยเจ้า อ้ายบ่าวดอกแดง หรือว่าคุณผู้ฟังตี้ฟังรายก๋านอยู่ บ่ได้ตอบปัญหามา แต่ว่าอยากมาลารายก๋านเจ้า เพราะว่าฟังรายก๋านมาเมิน ก็เจิญนะเจ้า มีแถมก่อเจ้า ถ้ามีท่านสมัครลาเนาะ อะกะตัง ทุกกะตัง เสยโย ความชั่วไม่ทำเลยดีกว่า สะสัง 15/68 ขุททกนิกายธรรมบท 25/56 ก็ขอให้ทุกท่านหลับฝันดี ตื่นมาก็เป็นสุขทุกท่าน ขอเจริญพร เจ้า เจ้า ขึ้น เจ้า ขออภัยตวยเจ้า ขอบคุณทุกเสียงทุกสายนะเจ้า ตี้มาสร้างสีสันในรายก๋านธรรมะคลายเครียดคืนนี้เจ้า น้องใหม่ก็ต้องขอบคุณตวย ขอบคุณแม่แดง ขอบคุณแม่บูนเจ้า ขอบคุณแม่ๆ ทุกคน อ้ายนึก อ้ายหนุ่ยเนาะ ตี้จ้วยรายก๋านมาโดยตลอดเจ้า สำหรับคืนนี้ต้องขอบคุณพระอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยก๋านของสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้าพิสมัย สุริโยดรเจ้า จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่